พ่องเป๋นต้น ศรัทธา แต่เฮามากำหนดนั่งผ่อลมหายใจ๋ มากำหนดร่างก๋ายว่า เออ ส่วนใดพ่องมันเสื่อมโทรมลงไปแล้ว บางคนอาจจะเจ็บหัวเข่า บางคนอาจจะต๋ามืด ต๋าฝ้า ต๋าฟาง บางคนหูอาจจะเสื่อมลงไปแล้ว ได้ยินบ่ใค่ถี่ ไหนจะต้องเอ็กเอา บ่าเตื้อลูกเต้าเอ็กเอาก็ต้องทำใจ๋เหมือนกั๋น บางทีอะ หูบ่ได้ยิน หา หา ว่าแหงกำลอ แบบนี้บางทีต้องอาศัยเครื่องนะ เครื่องกระจายขยายเสียงสู้ไปตี้หูเนี่ย อุปกรณ์ก๋านฟัง อันนี้เป๋นต้น ศรัทธา อันนี้บ่งบอกเถิงสุขภาพร่างก๋าย ธาตุขันธ์ตี้ใจ๊มาแล้วเสื่อมโทรมลงไปแล้ว อันนี้เป๋นเครื่องหมายตี้จะอยู่โลกนี้เวลาน้อยลงไปเต็มที แต่เฮามีโอกาสถ้าใผสติดีอยู่ หูดีต๋าดี อยู่ดีกิ๋นหวาน อยู่ม่วนกิ๋นลำ ใจ๊ชีวิตได้สบายอยู่นี้ เอาวิกฤตเป๋นโอกาส มานั่งเจริญสมาธิภาวนายามค่ำคืนแบบนี้ สละสลงร่างก๋ายด้วยน้ำ กิ๋นข้าวน้ำข้าวแลงเรียบร้อย ถ้าเป๋นฆราวาสวิสัย บางคนอาจจะบ่กิ๋นแล้ว มานั่งเข้าห้องพระ มานั่งตี้หิ้งพระ มานั่งไหว้พระสวดมนต์ภาวนาไป กำหนดกฎเก๋ณฑ์นะ ว่า เออ ค่ำนี้จะไหว้พระสวดมนต์ แต่เวลาภาวนานั้นขอบอกศรัทธาคนเฒ่าคนแก่ บางคนอาจจะภาวนาอย่างใดท่านอาจ๋ารย์ ก็ผ่อลมหายใจ๋ ผ่อวิธีใดเนี่ย บางคนอาจเกยผ่อมาแล้ว เพราะฟังวิทยุมาตลอด เนี่ย บ่ต้องไปกำหนดว่ากี่นาที กี่ชั่วโมง ผ่อไปเต๊อะ ถ้าบางคนไปกำหนด แต่ก่อนเกยปบปะกั๋น นักปฏิบัติธรรมหลายตี้ เปิ้นเอาธูปปักไว้ ปอปักไว้บ่นั่งสมาธิ แต่เปิ้นจะกำหนดอันไหนบ่ฮู้ เปิ้นก็แลผ่อตี้ธูปนั้นน่ะ เมื่อใดจะเสี้ยง บ่เสี้ยงสักเตื้อ โอ้ ข้านี่ ได้ยินจมน่ะ เอาธูปยาวไปเฮ้ย กำนี้จะเอาธูปสั้นไปหน้อย หื้อมันสั้นลงหน้อยนี่ อันนี้ใจ๊เวลากำหนดกฎเก๋ณฑ์ นั่งสมาธิภาวนา เอาธูปเป๋นกำหนดเวลา ระยะเวลา ใจ๋มันไปกำหนด มันไปผ่อปู๊นน่ะ ก้านธูปปู๊น ว่ามันจะเสี้ยงเมื่อใด บางคนก็กำหนดเวลาด้วยนาฬิกา ตั้งไว้ตรงหน้า พอหลับต๋าลงนั่งสมาธิ เดี๋ยวก็แอบผ่อนาฬิกาแถมแล้ว ว่าเถิงละกาเนี่ย ตั้งไว้ 20 นาที 30 นาทีแบบนี้ ทีนี้ใจ๋ก็พะวะพะวงกับนาฬิกาแถมแล้ว อันนี้ก็มีเหมือนกั๋น แต่บางคนบ่ได้กำหนด ขอหื้อศรัทธานั่งมีเวลาบ่ อย่างค่ำคืนวันนี้ก็ดี วันพูกก็ได้ วันฮือก็ดี ถ้ามีเวลาเฮาก็ทำไปเต๊อะ ถ้าผ่อลมหายใจ๋ม่วนก็ผ่อไป ถ้าผ่อร่างก๋ายม่วนก็ผ่อไปว่าเส้นผมอยู่ตี้ไหน ขนเฮามีกี่เส้น ใผจะไปนับได้น่ะ แม่นก่อ ญาติโยมศรัทธาสาธุชนกึ๊ดผ่อเนาะ ร่างก๋ายเฮาต้องอาศัยทั้งนั้นน่ะนี่ ในร่างก๋ายเรือนร่างของเฮานี่นะ นะ เส้นผมมีเต้าใดต้องทำความสะอาดตลอดตุ๊กเต้นเน่อ ต้องสระต้องสาง ถ้าบ่มีแชมพู บ่มีหมากขูด บ่มีหมากขาม บ่มีอุปกรณ์ทำความสะอาดร่างก๋าย เฮาก็จะตุ๊กแถมแล้ว บ่อาบน้ำ 4-5 วันเอาแล้ว หน้าฮ้อนแบบนี้ศรัทธากึ๊ดเอาเนาะ จะตุ๊กขนาดไหน แต่มาพิจารณาร่างก๋ายแบบนี้ เนี่ยคือก๋านภาวนาเหมือนกั๋นศรัทธา พิจารณาความจริงของร่างก๋ายนี่ ยิ่งอายุนักก็ดีน้อยก็ดี ถ้าใผทำแบบนี้ วิกฤตเป๋นโอกาส ถ้าใผมานั่งผ่อลมหายใจ๋โดยบ่กำหนดกฎเก๋ณฑ์เวลานะ สักนาทีนึ่งก็ยังดี คงจะได้ยินครูบาอาจ๋ารย์มาเตศน์มาสอน ในแต่ละตี้แต่ละแห่ง อานิสงส์ก๋านภาวนานั้น มีนักมีหลาย ก๋านภาวนานั้นอานิสงส์หลาย ก๋านภาวนาแค่งูแลบลิ้น ในจ๊างกระดิดหู แม่ไก่ก้มกิ๋นน้ำ ตั๊กอั้นก็มีอานิสงส์นัก ภาษาหยังก็ศรัทธา มานอนผ่อนั่งผ่อลมหายใจ๋เข้าออก สักสามชุดจะเป๋นจาใดกา ค่ำคืนวันนี้จะไปหื้อเสียเวลา ค่ำมาแล้ว เก็บคะแนนเมื่อคืนนี้นะ เก็บคะแนนตั๋วเก่าไว้นะ เก็บไว้ตึงวัน เอาไว้ปอป๋ายภาคอย่างคนเฮียนหนังสือละอ่อนแต่ก่อน สอบ นะ ก๋างเทอมพ่อง นะ ในเวลาเฮียนพ่อง ใก้จะจบต่อปี๋แล้วเปิ้นเอามารวมกั๋น อันนี้เหมือนกั๋น ต๋อนตี้เฮายังบ่ต๋ายเตื้อ ต๋อนตี้นั่งได้ เตียวได้ ยืนได้ ไปได้ มาได้ เอามากำหนดผ่อลมหายใจ๋ มากำหนดผ่อร่างก๋าย มาผ่อความเคลื่อนไหว ลองยกมือขึ้น ศรัทธาคืนนี้ นั่งฟังเก้ากับผมอาตมาภาพอยู่ ยกมือขึ้นลงเนี่ย ถ้าเฮาหลับต๋าแล้วหันความเคลื่อนไหวของมือขึ้นลงเนี่ย อันนี้คือสติปัฏฐานสี่ สติอยู่ตี้ก๋าย กำหนดไป ศรัทธานั่ง ถ้าเอ๊ะ เฮาผ่อลมหายใจ๋ มันกึ๊ดนะต้านอาจ๋ารย์ วันนั้นมีโยมโทรมานะ มันนั่งบ่สงบต้านอาจ๋ารย์ ใจ๋นี่มันตึงบ่สงบ มันตึงกึ๊ดไปหั้นกึ๊ดไปนี่กู้ตี้ เออ ดีแล้ว ศรัทธาบอกโยมดีแล้วกึ๊ด แล้วกึ๊ดแล้วจะภาวนาอย่างใดต้านอาจ๋ารย์ ก็ภาวนาหื้อเอา ถ้ามันกึ๊ดหื้อกึ๊ด แล้วร่างก๋ายกึ๊ดจะใด ศรัทธาลองยกมือขึ้นผ่อเนาะ บอกเปิ้น ยกมือซ้ายขึ้นก็ได้ ยกมือขวาขึ้นก็ได้ จะบ่ว่าซ้ายบ่ว่าขวาก็ได้ แต่หื้อเฮาหันมือตี้ยกขึ้น หลับต๋าลองยกขึ้นยกลง อันนี้คือความเคลื่อนไหวของมือเนี่ย อันนี้จิตบ่ออกจากก๋าย ความกึ๊ดความอั้นมาอยู่ตี้มือตี้เคลื่อนไหว อันนั้นคือก๋ายอยู่ในก๋ายนี่ เปิ้นว่าสติปัฏฐานสี่ ก๋าย เวทนา จิต ธรรม นั่นนี่คือก๋านภาวนา ภาวนาในก๋ายนี่ ดูร่างก๋ายนี่ บางคนใค่ยืนพ่อง ใค่เตียว เตียวไปเตียวมา เอ๊ะ คนเตียว กำว่าเตียวนี่มีลักษณะจะใด เตียวนี่ ก็ต้องเอาแข้งเอาขานี่ก้าวไปตางหน้า จะเป๋นซ้ายก็จ้าง จะเป๋นขวาก็จ้าง นะ ถ้าเป๋นซ้ายก็จ้าง จะเป๋นขวาก็จ้าง นะ จะเป๋นซ้ายก็จ้าง จะเป๋นขวาก็จ้าง นะ อันหยังก็ได้ จะบ่กำหนดซ้ายก็ได้ ขวาก็ได้ แต่หื้อหันว่า แข้งซ้ายแข้งขวานั้น ก่ำลังก้าวไปตางหน้า ก่ำลังออกไป เลื่อนไปเตื้อน้อยเตื้อน้อย เนี่ย สมัยก่อนครูบาอาจ๋ารย์ นักปฏิบัติธรรมโยคาวจรเจ้า นะ พระเจ้าพระสัมมาสัมพุทธเจ้าหื้อบอกก๋านปฏิบัติธรรม คือผ่อความเคลื่อนไหวของร่างก๋าย ผ่อว่ามันเคลื่อนไหวจะใด เวลาเตียวนี่ มันมีลักษณะจะใด เวลายืนมีลักษณะจะใด เวลาจะนั่ง จะนั่งท่าไหนก็ได้ วันนั้นโยมโทรมาถาม ต้านอาจ๋ารย์จะนั่งภาวนาเนี่ย เฮาจะหันร่างก๋าย เฮาจะนั่งอย่างใด ก็เออ หื้อมันนั่งอย่างใดก็ได้ นั่งอันนะ จะนอนก็ได้ นั่งเนี่ย พอเวลานั่งท่าไหนเนี่ย เอามือเต๊ากลางก็ได้ว่า ได้ บอกว่า ผ่อว่าเต๊ากลางมีลักษณะอย่างใด แล้วเวลาใค่หลับมีลักษณะอย่างใด ลองผ่อคืนนี้เน่อ ศรัทธาผ่อเน่อ ว่า เอ๊ะ อาก๋านใค่หลับมีลักษณะอย่างใด ถ้าใผมีสติปุ๊บเนี่ย ตั๋วหลับมันจะหายไปเสีย เอ๊ะ ตะกี้จะใค่หลับแล้วนะ เนี่ย มันกี้มาผ่ออย่างตุ๊เจ้าเปิ้นว่านี่ บ่ใค่หลับเหียแล้ว อันนั้นเปิ้นว่าจิตมันตื่นขึ้นมา บ่ใค่หลับแล้ว นะ แทนตี้จะต้องกิ๋นเมี่ยง อมเมี่ยงสะอมนะ ฟังธรรมะ นะ อมเมี่ยงสะอมฟังธรรมะ แต่เออ บ่ต้องอมสะยำนะ เอาสติระลึกได้แบบนี้ นะ มันตื่นเหียแล้ว ต๋อนแรกมันจะหลับจั๊ดดี ฟังตุ๊เจ้าอู้ เพราะว่าอาก๋านหลับเป๋นจาใด มานั่งผ่ออาก๋านหลับ นี่ศรัทธาสาธุชนท่านผู้ฟัง นี่คนเฒ่าคนแก่ คนบ่เกยฟังธรรมะ คนบ่เกยเข้าวัดเข้าวา ปฏิบัติธรรมได้หมด ปฏิบัติธรรมได้หมด บ่ว่าจะนั่งผ่อลมหายใจ๋ นั่งผ่อร่างก๋ายตั๋วเก่า เอา คืนนี้มานั่งผ่อนี่ เอาวิกฤตเป๋นโอกาสต๋อนนี้ เมื่อเฮาบ่มีโอกาสไปไหน อันนี้ราคามีก้า ก๋านภาวนานี่จะไปซื้อตี้ไหน ในตลาดบ่ใจ้มีขายนะ มีก้าหนังสือเปิ้นอธิบายเต้าอั้นนะ ก๋านทำก็ต้องทำด้วยตั๋วเก่า ศรัทธาเอ้ย ทำด้วยตั๋วเก่านี่แหละ เนี่ย ก๋านภาวนาหื้อคนอื่นไปภาวนาแตนก็บ่ได้ เหมือนกับหื้อคนอื่นกิ๋นข้าวแตนจะได้ก่อจ๊ะ ความหิวก็มีอย่างเก่า ความตุ๊กข์ก็มีอย่างเก่า ถ้าเฮาบ่เข้าใจ๋ความตุ๊กข์ เฮาจะหนีความตุ๊กข์ได้ก็ต้องเข้าใจ๋ก๋านทานศีลภาวนา เนี่ย ความบกพร่องในโลกนี้ มนุษย์น่ะพร่องอยู่เป๋นนิด มันพร่อง มันบ่เต๋มสักเตื้อแหละ ถ้าเต๋มแล้วก็เข้านิพพาน เพราะฉะนั้นต้องทำหื้อเต๋มเนี่ย ก็ก้อยใส่ไปเตื้อน้อยเตื้อน้อย บ่ว่าก๋านฮักษาศีล บ่ว่าก๋านภาวนา เพราะว่าก๋านหื้อตาน วันนั้นมีโยมถามนะ ถ้าหื้อตานนักจะเป๋นจาใด ก็หื้อตานนักก็มีนัก เกิดจาติหน้าก็สะดวกสบาย อันใดก็มี เปิ้นมีรถเฮาก็มีรถ เปิ้นมีบ้านก็มีบ้าน เปิ้นมีตี้ดินเฮาก็มีตี้ดิน เสื้อผ้าความใบ ผ้าผ่อนต้อนสบาย อาหารก๋านกิ๋นอุดมสมบูรณ์ไปกู้อย่าง หื้อตานนั้นน่ะ แต่ถ้าบ่ได้ฮักษาศีลเนาะ โรคาพยาธิก็เบียดเบียนแหละ ศีลข้อตี้นึ่ง ถ้าเฮาบ่ได้ฮักษาแม่น เฮาหื้อตานอย่างเดียว ถ้าเฮายังฆ่าสัตว์อยู่ ศรัทธาสาธุชนท่านผู้ฟัง ถ้าเฮาฆ่าสัตว์อยู่ คนอื่นเปิ้นบ่ว่าเฮาแหละ ใผจะไปด่ากั๋น บางคนเปิ้นบ่ว่า แต่กามนี่กะ กามุนาวัตติโลโก รหัสกามมันเป๋นไปโดยธรรมชาติ กฎเกณฑ์เหล่านี้บ่มีใผบังคับกฎเกณฑ์ ตั๋วเก่าเท่านั้นแหละ ตี้ทำขึ้นมากับตั๋วเก่า เมื่อเฮาทำไปนี่ ถ้าเฮาทำบ่อยๆ นี่ เกิดมาจาติต่อไป ภพต่อไป สุขภาพร่างกายเฮาก็บ่สมบูรณ์ เพราะเฮาเบียดเบียนสัตว์น้อยสัตว์ใหญ่ เบียดเบียนจ๋นเป๋นอาจิณกรรม เบียดเบียนตลอดเวลาแบบนี้ บางคนอาจบ่เกยสงสารเลยนะ ยิ่งไฟไหม้ป่านี่ บางคนอะ เออ หื้อสัตว์ออกมาสักตั๋วจะไล่บุบ ไล่ตี๋ ไล่กิ๋นนี่ มีปี๋นึ่ง เต่าพ่อง ลิงพ่อง หยังพ่อง หลบนะ ไฟป่ามากองอยู่ตี้ห้วยน้อยๆ นั่นน่ะ ปอดีมีน้ำเหลืออยู่ มีโยมคนนึ่งไปปะนะ โอ้ เนี่ย กึ๊ดแล้วจะใดนี่ แกสะดุ้งอะ บ่เกยหัน จะเก็บกิ๋น จะฆ่าก็บ่กล้า ฟั่งปิ๊กมา จะบอกเมียเน่อก็บ่กล้าบอก ถ้าบอกคนอื่นฮู้ กั๋วเขาจะไปเอา ตั๋วเก่าก็บ่ได้ ตั๋วเก่าจะไปเอาก็กั๋ว อินดูทำเมาะ ปิ๊กมา อันนี้ความอินดูนี่เกิดขึ้นจากในห้วงหัวใจ๋ อันนี้คือศีลธรรม นี่คือศีลข้อตี้นึ่ง มีเมตต๋านะ ศีลข้อตี้นึ่งต้องอาศัยเมตต๋านะ เข้ามากำกับหัวใจ๋ อันนี้ศรัทธาเกิดจาติต่อไปเนี่ย เปิ้นกิ๋นยา ตั๋วเก่าก็บ่กิ๋นยานะ เปิ้นกิ๋นหยูก ก็เข้าโฮงบาลก็บ่ได้ไป อันนี้เพราะฮักษาศีลนะ ศีลนี่ทำหื้อคนหายจากโรคภัยไข้เจ็บ เพราะบ่ได้เบียดเบียนสัตว์น้อยสัตว์ใหญ่ ศีลข้อตี้สองนี่ บางคนนี่ทรัพย์อยู่บ่ได้ บางคนโทรมาถาม ท่านอาจ๋ารย์ เอ๊ะ จะใดเก็บเงินตึงบ่อยู่ ทรัพย์สมบัติก็ตึงบ่ใค่นี้นะ ได้มาแล้วก็หมดไป ได้มาแล้วก็หมดไป จะเยียะอย่างใดท่านอาจ๋ารย์ นะ ถ้าหากได้มามีจ้องออกแหมแล้ว เปิ้นได้เฮาก็บ่ได้เนี่ย บางทีบ่ได้มาบ่อยู่ เพราะบางทีเฮาไปเบียดเบียนทรัพย์ของคนอื่น บ่ว่าผลหมากรากไม้ พืชผักครัวใบ จตุปัจจัยทรัพย์สมบัติต่างๆ ของเปิ้นมีเจ้าของ ถ้าเฮาไปหยิบเอามา ดึงเอามา เปียเอามาโดยเจ้าของเปิ้นบ่ฮู้ แม้เฮาเคลื่อนย้ายของเปิ้นไปบ่ได้ศรัทธา เปิ้นเซาะหาเป๋นตุ๊กข์เป๋นยาก ทั้งตี้เฮาบ่ได้ตั้งใจ๋ว่าจะเอาของเปิ้น ด้วยความแกล้ง แกล้งเปิ้นหื้อตุ๊กข์ ยกของสิ่งใดสิ่งนึ่งไปซ่อนไว้ก็ดี ไปย้ายตี้เปิ้น เจ้าของเปิ้นเซาะแล้วเซาะแถมด้วยความตุ๊กข์ เสียอกเสียใจ๋ นึกว่าหายไปแล้วกา แล้วมาปะทีหลังดีใจ๋ อันนี้ทำหื้อเปิ้นตุ๊กข์ใจ๋ระยะนึ่ง จะสังเกตต่อทุกคนในโลกนี้ ว่าบางคนน่ะมีทรัพย์สมบัติ บางเตื้อก็หายไปเสีย บางเตื้อก็ได้คืนมา ก็บ่ใจ้ต่างอะหยังกั๋นศรัทธา อันเนี้ยบางครั้งเนี่ย ศีลข้อนี้ทำหื้อทรัพย์สมบัติอยู่ได้บ่เต็มตี้ เพราะความพร่องของเฮามีอยู่นั่นแหละ หลายคนมาถามนะ เฮาก็ต้องตรวจสอบตวยว่า เออ เฮาเป๋นจาใดนี่ทรัพย์สมบัติเฮาตึงบ่อยู่ บางคนมาถามแล้วถามแถม ขอจ้วยจี้แนะกำเต๊อะ บอกว่าขอหื้อโยมดูแลศีลตั๋วเก่าดีๆ ตุ๊เจ้าเปิ้นสรุปศีลห้า สีเลนะสุคติยันติ นะ คนจะมีความสุขได้ต้องอาศัยศีลเป๋นบาทฐานแต๊ๆ สีเลนะโภคสัมปทา คนจะมีโภคทรัพย์สมบัติได้ ก็มีบาทฐานตี้รองฮับ นั่นคือศีล สีเลนะนิพพุติยันติ คนจะป๊นตุ๊กข์เข้าสู่นิพพานได้ก็ต้องอาศัยศีลเป๋นบาทฐาน ญาติโยมศรัทธา ศีลข้อตี้สองอย่างตี้อู้ไปหื้อฟัง ศีลข้อตี้สามนี้ก็เหมือนกั๋นนะ ล่วงล้ำอธิปไตยนะ ก้าวก่ายสิทธิของผู้อื่น บางคนมีครอบครัวแล้ว หาว่าเป๋นบ่าวอยู่ บางคนมีครอบครัวแล้ว หาว่าเป๋นสาวอยู่ ศีลข้อตี้สามก็เริ่มมัวหมองไปละ ในตี้สุดไปมัวหมองไปด้วยศีลข้อตี้สี่ เพราะมุสา จะหันได้ชัดเจน ยิ่งตึงวันนี้ ศีลข้อนี้เร่าร้อนเนี่ย โลกตึงวันนี้ ศรัทธาเอ้ย เนี่ย บางคนลุกบ่อยู่ถ้อยฟังกำ เนี่ย เพราะว่าศีลข้อนี้บกพร่อง หลายคนตี้โทรถามมา มาถาม อาตมาภาพจะบอกจะใดโยมเอ้ย หาใจ๋เหมือนกั๋น โยมจะต้องไหว้พระสวดมนต์เน่อ โยมหื้อฮักษาศีลดีๆ บางทีเฮาก้าวก่ายสิทธิและเสรีภาพ บ่หื้อความเคารพซึ่งกั๋นและกั๋น ทำหื้อลูกเต้าบ่ได้เคารพเฮา ทำหื้อลูกเต้าหลานเหลนบ่อยู่ถ้อยฟังกำก็มี มีคนโทรถามมาหลายตี้ คืนนี้น่าจะฟังธรรมะอยู่เนาะ เนี่ย เหตุปัจจัยมันมีตี้ไปตี้มา ศรัทธาสาธุชนตังหลาย ศีลข้อตี้สี่นี่ ศรัทธาเอ้ย เปิ้นมาจูเฮา เฮาก็เสียใจ๋ เฮาไปจูเปิ้น เปิ้นก็เสียใจ๋ กึ๊ดเอาเต๊อะศรัทธา เอาใจ๋เปิ้นมาใส่ใจ๋เฮา ก๋านก๊าก๋านขาย บางครั้งนี่ เศรษฐกิจเกี่ยวข้องกับศีลธรรมมหาศาล ก๋านก๊าก๋านขาย ไปส่งลำไยก็ดี ข้าวเปือกข้าวสาร ส่งไปต่างประเทศ ถ้าเอาข้าวเปือกบ่ดี ไปหื้อเปิ้น ต่างประเทศเปิ้นก็น้อยอกหมองใจ๋ ว่า โอ้ ประเทศไทยนี่อุตส่าห์ตั้งใจ๋ ติดต่อกับรัฐมนตรีกระทรวงพาณิชย์ ติดต่อกับรัฐมนตรีต่างประเทศจัดดี รัฐมนตรีเหล่านี้เอาก็ผ่านเปิ้นแล้ว สั่งข้าวเปือกข้าวสารมา โอ้ ธัมโมสังโฆเต๊อะ ประชาชนเฮาจะกิ๋นได้ว่าแบบนี้ ไอ้ตี้ดีมีแค่ 60% ตี้บ่ดีแกมมา 40% อันเนี้ยเศรษฐกิจก็เสื่อมเสีย ต่อไปเปิ้นบ่มาก๊าขายกับประเทศเฮาแล้ว เพราะว่าเฮาส่งของไปหื้อบ่ได้ดั่งใจ๋เปิ้น เพราะว่าเฮาขาดศีลธรรม เมื่อขาดศีลธรรมนี่เศรษฐกิจก็ถดถอยละ บ่มีใผมาคบค้าสมาคม บ่มีใผมาก๊าขายกับประเทศเฮา กึ๊ดผ่อเนาะ ศรัทธาสาธุชนตังหลาย เนี่ย ลองกึ๊ดเอาเต๊อะ อันนี้ศีลข้อตี้สี่นี่มีผลมหาศาลเลย ถ้าตกลงเปิ้นเป๋นน้ำเป๋นท่าจัดดี เป๋นเต๊ะเป๋นว่า บางทีบ่มีเหตุอะหยังสักอย่างก็ขืนกำไปเสียด้วยเหตุผลบ่เปิงควร ทำหื้อเปิ้นเสียใจ๋ เสียข้าวเสียของก็มี อันเนี้ยศีลข้อตี้สี่ ศรัทธาสาธุชนท่านผู้ฟัง เปิ้นมาจูเฮา เฮาก็เสียใจ๋ เอ๊ะ บางเตื้อ โอ้ มานั่งกึ๊ดจัดเหมือนบ่น่าจูเฮาเลยนะ อันนี้ความเศร้าเสียใจ๋ ศรัทธากึ๊ดเอาเต๊อะ ยิ่งข้อตี้ห้านี่ สุราเมรัยของมึนเมาต่างๆ ขาดสติ ศรัทธา ขาดสติ อุบัติเหตุเกิดขึ้นในโลกนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อุบัติเหตุเกิดขึ้นตึงวันนี้ ญาติโยมศรัทธาสาธุชน ตี้เกิดขึ้นตึงวันนี้ เพราะหยังนะ เพราะว่าขาดศีลธรรมเหมือนกั๋น ทำหื้อเศรษฐกิจถดถอยไป เสียงบประมาณบ่ใจ้น้อย หมอก็ต้องทำงานหนัก จากคนเมาเหล้าพ่อง ขาดสติ ประมาท รถออกข้างตางพ่อง ไปจนกั๋นพ่อง ต้องนำส่งโรงพยาบาล งบประมาณต้องฮักษาคนนะ ไหนจะต้องดูแลยายุกยาต่างๆ ต้องผ่าตัด ต้องใจ๊เครื่องอำนวย นี่ ของอุปกรณ์การแพทย์ของหมอเปิ้น ในตี้สุดก็ต้องเสียหายหลายๆ ประก๋าน เนี่ย ทำหื้อเสียงบประมาณ เสียสารพัดอย่าง เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ยิ่งขาดสติประมาทบางเตื้อ เอาง่ายๆ ว่าเกือบบ่ได้บางเตื้อนะ ถ้าเมาเหล้าเมายา ขึ้นเฮือนใหม่ กิ๋นแขกแต่งงาน งานขาวดำก็ดี บางเตื้อวางเกิบไว้ หายจ้อยก็มี เมื่อบ่เมินมานี้บ่ได้ อาตมาไปงานเรื่องบ่บอกว่าตี้ไหน นะ อันนี้คงบ่ใจ้เมาเหล้าเหมือนกั๋น ลงไปแต่ขาดสติ ไปผ่อ เกิบหายจ้อยไปแล้ว ก็เตียวตี๋นเปล่าปิ๊กขึ้นรถอะ นะ เตียวตี๋นเปล่าปิ๊กขึ้นรถ เอ๊ะ เอาก่อน จะใส่เกิบเก่าๆ ไปดีก้า มันเตื้อกึ๊ดในใจ๋ นะ ศรัทธาเนี่ย บ่ขาดสตินะ มันเตื้องานวันตี้นี่ อันเนี้ยศีลธรรมนี่ ศีลธรรมบ่ปิ๊กมา โรคาจะวินาศ เนี่ย โรคาพยาธิเกิดขึ้นตรงวันนี้ ก็ขนาดเกิดขึ้นนี่นะ ญาติโยมศรัทธา ไข้โรค นะ ไวรัสโคโรนา โควิด-19 ตี้เกิดขึ้นน่ะ จะไปหวั่นไหวนะ เพราะมาจากคนขาดศีลธรรมศรัทธา ขาดศีลธรรม นะ ก็คงจะมาซักฟอก นะ จะมา นะ ชำระล้างโลกนี้ อย่างตี้บอกแต่เจ๊า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นศีลธรรมนี่มีความจ๋ำเป๋นต่อชีวิตมนุษย์ มีความจ๋ำเป๋นต่อประเทศชาติ มีความจ๋ำเป๋นต่อเศรษฐกิจบ้านเมืองอย่างยิ่ง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ มีความจ๋ำเป๋นมหาศาล นะ ญาติโยมศรัทธา นะ เกี่ยวข้องด้วยเศรษฐกิจบ้านเมือง เกี่ยวข้องหมด พระพุทธเจ้าบ่ได้ ศีลห้านี้เปิ้นบ่ได้ก๋ำหนดกฎเกณฑ์ เหมือนว่าเป๋นกำบอกเล่าว่าใผใค่มีความสุขก็คือฮักษาศีล ใผใค่มีความสุขอะ ใค่ได้ฮับความสุขก็ต้องฮักษา ต่างคนต่างฮักษา ต่างคนก็มีความสุข เอาง่ายๆ ว่าเจ้าของบริษัท เจ้าของกิจก๋าน เจ้าของบ้าน เจ้าของเมือง เจ้าของบ้าน เจ้าของหอ เจ้าของเฮือน ถ้ามีคนมาอาศัย ถ้าคนคนนั้นมีศีลมีธรรม มีศีลห้านี่ เจ้าของบ้านตี้เปิ้นมาอาศัยอยู่นั้น เจ้าของบ้านเปิ้นก็สุขใจ๋ ไปไหนก็บ่ต้องระแวดระวัง มีความสุขใจ๋ เจ้าของบริษัท ลูกน้อง 100 คนเป๋นต้น 100 คนถ้ามีศีลห้าสัก 80 เปอร์เซ็นต์เนี่ย บริษัทนั้นเจริญแน่นอน แต่ตราบใดลูกน้อง 100 คนของบริษัทใดบริษัทนึ่ง ถ้าผิดศีลห้านะ 80 เปอร์เซ็นต์ มีศีลห้าแค่ 20 เปอร์เซ็นต์เนี่ย แต่ศีลห้าบ่บริบูรณ์เต้าใดนักนะ แต่นอกนั้นนี่ผิดศีลห้าเต็มๆ นี่ บริษัทยุบทันที เนี่ยเกี่ยวข้องกับเศรษฐกิจ อาจจะคบค้าสมาคมก๋านในวงแวดวง ในตี้สุดก็บ่มีศีลธรรม จะคดโกงบริษัท บริษัทก็บ่ฮู้ บ่ได้ดูแลเนี่ย เนี่ยบริษัทต่างๆ เจ้าของกิจก๋านต่างต้องอาศัยศีลธรรมเป๋นเครื่องประก๋านของบริษัท ถ้าจิตสำนึกคนมีศีลมีธรรมเนี่ย กิจก๋านต่างๆ ในโลกเนี้ยจะเจริญรุ่งเรือง จะบ่เสียหาย เพราะว่ามีศีลธรรม มีจรรยาบรรณ นะ ทุกคนมีศีลแบบนี้ สังคมก็อยู่เย็นเป๋นสุข แต่ตึงวันนี้ศรัทธาลองกึ๊ดผ่อเต๊อะ บางครั้ง อย่างตี้ข่าวคราวออกคือได้ยินได้ฟังตลอดเวลา น่าเป๋นห่วง น่ากึ๊ด น่าเอามาพิจารณา แล้วเปิงควรหรือยังว่า เอ๊ะ โรคโควิด-19 โรคโคโรนา โคโรล่า โคโรอย่างเนี้ย ตี้เกิดขึ้น ณ ปัจจุบันนี้ ลองพิจารณาผ่อเนาะ ในทะเลน่านน้ำ เรือลำเดียวนี่แทบจะบ่หันเงาแล้ว ท้องฟ้าอากาศ เครื่องบินบ่มีทะยานออกน่านฟ้าบนอากาศ ถนนหนตางต่างๆ เว้นว่างไปด้วยรถยนต์ ยิ่งต๋อนนี้จะเถิง 4 ทุ่มนี่ เปิ้นบ่หื้อออกไปตี้ไหน เงียบสงบหมด เหมือนกับว่ายักษ์จะมารอกิ๋นคนข้างตาง ต่างคนต่างบ่กล้าออกแล้ว ญาติโยมศรัทธาสาธุชนลองกึ๊ดเนาะ แล้วทุกคนก็บ่ใจ๊น้ำมันแล้ว เนี่ย บ่ใจ๊น้ำมันแล้ว ตางก๋านก็สั่ง นะ ตี้ต่างๆ บ่หื้อชุมนุมกั๋น เงียบสงบไปหมด ต๋อนนี้น้ำมันนี่ ราคาลงไปติ๊กๆ เพราะว่าบ่ได้ขาย หมู่ตี้ผลิตน้ำมันแต่ละประเทศต๋อนนี้ปวดหัว เพราะว่าบ่ฮู้จะเอาน้ำมันไปกั๊ก ไปเก็บไว้ตี้ไหนบ่มีใผซื้อละ ลอยลำอยู่ก๋างทะเลปู๊นก็มี เนี่ย เรื่องน้ำมันต๋อนนี้ มาจากโรคภัยไข้เจ็บตั๋วเดียวนี่แหละ ทำหื้อสนั่นปั่นปื๊นไปกู้ตี้ คนก็จะใจ๊น้ำมัน จะฉวยโอกาสไปเดินตางก็ไปบ่ได้ เพราะน้ำมันมันถูกแต๊ แต่ว่ายักษ์มันรอกิ๋นคนแล้ว ยักษ์โควิด เนี่ย ศรัทธาสาธุชนตังหลาย แต่เฮาบ่ต้องกั๋วเกินจ๋นเถิงขนาดนั้น เฮานึกเถิงบุญตั๋วเก่าตี้ได้ทำไว้เนี่ย บ่ต้องไปสะทกสะท้าน เฮาพร้อมอยู่เสมอถ้าเป๋นแบบนี้ แต่เฮาก็ป้องกั๋นหื้อมีผญาปั๋ญญา หื้อมีสติ มีความระแวดระวังแบบนี้ เฮาก็อยู่ได้สบายละ สร้างความดี ยิ่งสงกรานต์จะมาเถิงเนี่ย วันนี้วันตี้ 5 แล้วนะ วันตี้ 5 ถ้าเป๋นเมื่อก่อนนี่ โอ้ ฮดน้ำกั๋นแล้วกะนะ เล่นน้ำกั๋นแล้ว แต่ปี๋นี้คลื่นสีขาวเหมือนกั๋น บ่ได้จัดดำหัวดำเกล้า แต่ละตี้แต่ละแห่งบ่หื้อจัดงาน เนี่ย ความเปลี่ยนแปลงมีเถิงขนาดนี้ ศรัทธาสาธุชนท่านผู้ฟัง มาจากสาเหตุอะหยัง ศรัทธาเอ๋ย ก็มาจากก๋านขาดคุณธรรม ความดีงามภายในจิตใจ๋ของมนุษย์ ในโลกโลก๋านี้ ญาติโยมศรัทธาสาธุชน เพราะขาดคุณธรรม ขาดศีลธรรม ขาดจรรยาบรรณก๋านเป๋นมนุษย์ ทำหื้อปั่นป่วนไปหมด แต่ถ้าเฮาถือโอกาสต๋อนนี้ ตี้เปิ้นหื้อกักตั๋ว บ่หื้อไปตี้ไหน เฮาก็มีโอกาสมานั่งสมาธิภาวนาอย่างตี้บอกตะกี้ ศรัทธา เฮามีโอกาสฮักษาศีลเนาะ โอ้ เปิ้นบ่หื้อไปตี้ไหน บ่ได้ไปฆ่าสัตว์ตี้ไหนละ บางคนอาจจะไปเซาะแวะหากิ๋น โอ้ ออกไปบ่ได้เฮ้ย แน่ อยู่ตี้บ้านนั่น ศีลคนนี้นึ่งก็บริสุทธิ์ละ ศีลนี่ก็บริสุทธิ์ไปในตั๋วตวยนะต๋อนนี้นะ ต๋อนนี้ตังกั๋นก็บ่หื้อเอาเหล้าไปกิ๋น สถานบันเทิง ผับบาร์ต่างๆ ตังกั๋นห้ามหมด ห้ามไปตวยกั๋นหมดเลย เงียบสงบไปเป๋นแถวเลย ศรัทธา บ่ว่าจะก๋านพนันนะ สนามมวยนี่ ปะโธ่ เมื่อแล้วก็ ไข้ โรคภัยไข้เจ็บเกิดขึ้นตี้สนามมวยนี่ ลงข่าวคราวดังทั่วประเทศนะ อันเนี้ยไปชุมนุมกั๋น ก็ไปแตงมวยกั๋น คือพนันกั๋นนั่นนะ คนไหนจะก๊าน คนไหนจะแป๊ เอ้า ใส่เงินกั๋น อันนี้ก็คือก๋านพนัน ญาติโยมศรัทธากึ๊ดเอาเต๊อะ เนี่ย แต่ละตี้แต่ละแห่ง ต๋อนนี้สงบลงไป ศรัทธาบ่ต้องไปหวั่นไหว ศรัทธาจะต้องกึ๊ดวิกฤตตี้เกิดขึ้นแบบนี้เป๋นโอกาสตี้เฮากึ๊ดไปตางตี้ดี กึ๊ดว่า เออ ดีเหมือนกั๋นเนาะ คนจะบ่ต้องไปสูญอะสูญอานทำความชั่ว แต่บางเตื้อก็น่าหันใจ๋ คนตี้อยู่ในฮั้วในเวียง คนตี้อยู่กับบ้านกับจองตี้บ่ได้ออกไปซื้อข้าวซื้อกิ๋น เนี่ยมันพ่วงไปตวยกั๋นหมด ศรัทธา น่าหันใจ๋ เพราะฉะนั้นเฮาฉวยโอกาสต๋อนนี้ ไปในตางตี้ดี มานั่งสมาธิภาวนาอย่างตี้บอก บ่ใจ้ของยาก แค่ผ่อลมหายใจ๋จะไปยากอะหยัง ศรัทธา บ่ต้องลงทุนสักอย่าง แค่นึกดอกไม้ นึกเถิงของตานเนี่ย นึกเถิงความดีตี้ได้กึ๊ดมา ไปเผี้ยวไปกวาดวัดวาอารามนี่ ทำความสะอาดห้องน้ำเนี่ย เนี่ย อันนี้คือความดีเป๋นบุญทั้งนั้น เนี่ย บุญคือจาคะ จาคะจะใดท่านอาจ๋ารย์ วันนั้นโยมมาถาม ไปทำความสะอาดห้องน้ำวัดนี่มันเป๋นก๋านทำบุญ ทำบุญนะกะ ทำบุญจะใด ก็ทำบุญเนี่ยเสียสละแฮงก๋ายเนี่ย แฮงใจ๋ ไปทำความสะอาดหื้อสิ่งสกปรกหายไป สิ่งตี้บ่ดีหายไป สิ่งตี้ดีปิ๊กขึ้นมา คนไปผ่อก็สะอาดสะอ้านแบบอี้เป๋นต้น อันนี้เฮาก็ได้ความสะอาด ความสบายใจ๋ ได้ความสุขเกิดขึ้น ในทันทีทันใดก็มีเหมือนกั๋น บุญเข้ามาเสริมเติมแต้มวิถีชีวิตของเฮา ศรัทธาสาธุชนท่านผู้ฟัง เป๋นห่วงศรัทธาทุกคนทุกท่านตี้ฟังรายก๋าน ญาติโยมศรัทธาบางคนก็ผวาผะวงสะปะหยัง ก็หื้อเอาโอกาสนี้เป๋นโอกาสกั๋น วิกฤตเป๋นโอกาสไปตางตี้ดี ใผอยู่บ้านอยู่จอง อย่างตี้บอก นะ ครูบาอาจ๋ารย์หลายต๋นออกมาอู้ว่า แต่ก่อนหมูป่าเนี่ย นักกีฬานะ นักฟุตบอลกา นะ ลงเข้าไปถ้ำนางนอนตี้เจียงฮายปู๊นน่ะ ลงเข้าไปเป๋น 10 กว่าวัน ศรัทธา เอ้อ ขึ้นพอแล้ว น้ำก็บ่มี ข้าวก็บ่ได้กิ๋น นะ แต่ปอดีหัวหน้าทีมเปิ้นเกยเป๋นน้อยเป๋นหนาน นะ เกยบวช ฮ่ำเฮียนมาน้อยเดียวอะ เรื่องภาวนานะ นะ ภาวนาพุทโธนะ คือผ่อลมหายใจ๋นะ นั่นไหนก็ออกบ่ได้อยู่แล้ว 10 กว่าคนเนี่ย มาภาวนาตวยกั๋นนี่ ดีกว่าตี้อยู่บ่ดาย เอาวิกฤตเป๋นโอกาส ต๋ายจ้างมัน นะ ต๋ายจ้างมัน บ่ฮู้จะเยียะอย่างใด แต่นึกเถิงพุทโธ เอาพุทโธ คุณพระพุทธเจ้า เอา ผ่อลมหายใจ๋ก๋ำหนดไป ขณะตี้ก๋ำหนดลมหายใจ๋พุทโธ ทุกคนก็ก๋ำหนดผ่อเนี่ย อานุภาพก๋านภาวนานี่ เดือดร้อนเถิงคนตังนอกถ้ำ ทั่วประเทศวุ่นวายไปหมด ต้องไปจ้วยทีมหมูป่านี่ 10 กว่าคนนี่ออกมาหื้อได้ เจาะแผ่นดินทะลุ ธัมโม สังโฆ ศรัทธาสาธุชนตังหลาย ตี้หันข่าวคราวตี้ผ่านมาเนี่ย บ่ว่าภาคไหน บ่ว่าเอาก๋ำลังใจ๋ส่งเข้าไปตี้จังหวัดเจียงฮาย ผู้ว่าจังหวัดเจียงฮายคนนี้ก็เน็ต ระดม ปะโถ งานต่างๆ ระดมผู้คน หลายหน่วยงานต่างๆ จ๋นต้องสังเวยชีวิต เพื่อจะจ้วยละอ่อน นะ ทีมหมูป่าเข้าไปอยู่ในถ้ำเนี่ย แต่แค่ภาวนาอยู่ในบนบ่าหินเนี่ย ออกมาบ่ได้ฮู้อยู่แล้ว ใผก็บ่ไปเข้าไปบอกว่าคนก่ำลังจ้วย แกก็บ่ฮู้ว่าคนตังนอกก่ำลังจ้วยตั๋วเก่าอยู่น่ะ 10 กว่าคนน่ะ นะ หลายวันน่ะ 10 กว่าวันเนี่ย นะ ผอมลงไป น้ำหนักลดลงไปขนาดไหนขึ้นผ่อ แต่ทุกคนมีสติ บ่หวั่นไหวต่อความต๋ายมรณะภัย ฮู้อยู่ว่าออกบ่ได้ต้องต๋ายเนี่ย แต่ความต๋ายยังก้าวก่ายเปิ้นบ่ได้ ด้วยก๋านอาศัยภาวนานะ ความต๋ายเนี่ย ยังพรากชีวิตเปิ้นยังบ่ได้สักคน ด้วยแรงบุญอานิสงส์ก๋านภาวนาศรัทธา ตังนอกนี่อยู่บ่ได้แล้ว ต้องจ้วยหื้อได้เนี่ย เนี่ย 10 กว่าคนเนี่ย อานุภาพขนาดไหน แค่ 10 กว่าคนเนี่ย คดตี้เข้าหลงเข้าไปในตั๋ว ตี้เกยเป๋นน้อยเป๋นหนาน เกยบวชเป๋นตุ๊เป๋นพระ เปิ้นหื้อนั่งภาวนาเน่อ ความต๋ายรออยู่เบื้องหน้านะ นั่นไหนก็ออกบ่ได้อยู่แล้ว จะต๋ายเวลาไหนก็ได้อะ แต่ก่อนต๋ายมาผ่อลมหายใจ๋ดีกว่า ก่อนต๋ายมานั่งภาวนาดีกว่า ดีกว่าตี้จะกึ๊ดกังวลไปเลย ทุกคนก็อยู่กับตี้ ก๋ำหนดไป พุทโธ พุทโธนี่ แล้วแต่ก๋รรมเนาะ จาติก่อนปางหลังเกยสั่งสมไว้อย่างใด ก็แล้วแต่ แต่นอกถ้ำ สนั่นปั่นปื๊นวุ่นวายไปหมด กล้องโทรทัศน์แต่ละช่อง แต่ละช่องจ่อเข้าไป ต่างแม้กระทั่งบ่ใจ้เฉพาะประเทศไทย ฮู้ข่าวไปยังนานาต่างประเทศ เดินตางเข้ามาตี้ประเทศไทย เพื่อจะจ้วยละอ่อนทีมหมูป่า ฮ้อนไปเถิงต่างประเทศปู๊นน่ะศรัทธา ทีมหมูป่านี่นะ นักประดาน้ำ นี่ เดินตางมาจากต่างประเทศ เข้ามาจ้วย ดำน้ำเข้าไปติ๊กๆ อะ เซาะหาจ๋นปะ ถ้าระเบิดถ้ำมันก็จะพังเกินไป เจาะน้ำหื้อไหลออกมาจ๋นเสี้ยง พยายามทำทุกวิถีทาง เซาะหา บางคนว่าต๋ายไปแล้ว บางคนก็ว่าบ่เหลือแล้ว เถิงวันนี้เนี่ย บางว่าบ่เหลือ 10 กว่าวัน ขอเอาศพออกมาหันก็ปอใจ๋แล้ว แล้วป้อแม่ของเปิ้นเหล่านั้นเนี่ย บ่หวั่นไหวขนาดไหน จะหวั่นไหวขนาดไหนศรัทธา แต่ด้วยอานุภาพก๋านภาวนานะ ศรัทธาสาธุชนท่านผู้ฟัง อานุภาพของเปิ้นน่ะ นั่งภาวนาไปนะ ทำหื้อคนอยู่ตังนอกนะ อยู่บ่ได้ แต่บางคนถ้าจะถาม มีกำถามมาวันนั้นถาม เอ๊ะ จะเป๋นกรรมของเปิ้นอะหยังจ๊ะ ตี้เข้าไปอยู่ในถ้ำ ก็บ่สามารถจะฮู้ได้ เพราะพระพุทธเจ้าได้เข้าสู่มหาปรินิพพานไปแล้ว ถ้าพระพุทธเจ้าอยู่นี่ จะได้ไปกราบทูลถามพระองค์ท่านเจ้า ผู้มีเมตต๋าต่อสัตว์โลกเป๋นล้นพ้น ผู้เป๋นตี้เปิ้งเป๋นนาถะของโลก นะ ผู้เป๋นแสงสว่างของโลก แต่ต๋อนนี้พระองค์นิพพานไปแล้ว 2,500 กว่าปี๋ ศรัทธา จะไปถามใผ ว่าหมูป่า 10 กว่าคนนี่ไปทำกรรมอะหยังไว้ ถ้าสมัยพุทธกาลถามได้ก่า มีตุ๊เจ้านะ พระสงฆ์แต่ก่อน เปิ้นเดินตางมานะ เพื่อจะไปเฝ้าพระสัมมาสัมพุทธเจ้า ไปกราบไหว้สา เพราะอยู่ต่างบ้านต่างเมือง ขอจาตินี้ขอได้ไปกราบพระสัมมาสัมพุทธเจ้าสักเตื้อนึ่งก็ปอใจ๋ละ เพราะว่าได้บวชกับครูบาอาจ๋ารย์ต๋นอื่น อุปัชฌาย์อื่นนะ พุทธเจ้าประทานไว้ ทีนี้เดินตางมาระหว่างตาง ศรัทธาสาธุชน จาวบ้านจาวจองก็หื้อเผี้ยวปัดกวาดปัดโป๋ถ้ำ เงือบผาถ้ำนี่ คืออยู่ในถ้ำนี้เน่อนี่ ตุ๊เจ้าตวยกั๋นนี่ หลายต๋นตวยกั๋นมานี่ ถ้าจ๋ำบ่ผิดก็เจ็ดแปดต๋นนี่ก่า ถ้าจ๋ำบ่ผิดนะ ทีนี้ศรัทธาก็นิมนต์ไว้ เอาน้ำมาถวาย มาน้ำอาบน้ำฉัน น้ำสรง สละสลงร่างกาย ดีอกดีใจ๋ เพราะบ่ได้หันพระสงฆ์องค์ข้าเจ้ามาเมินนาน สมัยก่อนบ่ใจ้ว่าจะมีพระสงฆ์เกิดขึ้นไปทั่วบ้านทั่วเมือง ก็บ่ใจ้อย่างอั้นเหมือนกั๋น แต่พระสงฆ์ก็บ่น้อยเหมือนกั๋น พระสงฆ์ชุดนี้จะไปกราบไหว้สาพระพุทธเจ้า พอเข้าอยู่ในถ้ำ เข้าในถ้ำแล้ว เมื่อเจ๊ามาก็ญาติโยมศรัทธาก็จะมาทำบุญ เมื่อคืนแผ่นดินไหวศรัทธา เมื่อคืนแผ่นดินไหวแปลว่า บ่าหินหน้าถ้ำลงมาตึง ตกลงมาปิดหน้าถ้ำสนิท พระสงฆ์ตี้อยู่ในถ้ำก็พัดออกมาเยียะจะใดก็ตึงบ่ได้ 7 วัน ศรัทธาสาธุชน 7 วันตวยกั๋น นี่ 7 วัน แล้วบ่าหินนั้น โอ้ ศรัทธาจาวบ้านก็ดึงจะใดเยียะจะใดบ่ออก 7 วัน บ่าหินนั้นออกมา ตักหงายลงไปปึ้ง โอ้ ตุ๊เจ้าปอผอมก้องล่อง ศรัทธาสาธุชน บ่ได้กิ๋น บ่ได้หยังสักอย่าง บ่ได้ฉัน ญาติโยมศรัทธาตี้ไห้ก็ไห้ ตี้นี่ก็อินดูก็อินดู ออกมาทำบุญสุนทาน คือมีบ่ามีแฮง มีน้ำมีเนื้อ มีร่างก๋ายแข็งแรงก่อนเน่อต้านเจ้า จะไปฟั่งไปเต๊อะแต๊ ฉันข้าวหื้ออิ่ม กิ๋นข้าวหื้อลำก่อนนะ แล้วก็ไปไหว้สาพระพุทธเจ้า ทีนี้ญาติโยมศรัทธาก็มาตานนะ พระสงฆ์องค์ข้าเจ้าก็ฉันนะ อยู่กับญาติโยมศรัทธาระยะนึ่ง จ๋นมีบ่ามีแฮงขึ้นมาแหละ ปอตี้จะเตียวไปตางหน้ามีแฮงแล้วบ่เนี่ย ก็เดินตางไปเข้าเฝ้าไหว้สาพระสัมมาสัมพุทธเจ้า เมื่อกราบไหว้สาแล้วก็ไปทูลถามพระพุทธเจ้าว่า เอ๊ะ ข้าพเจ้าตังหลายมาเดินตาง ระหว่างตางนี่เกิดเหตุก๋ารณ์แบบนี้ ขอนะ พระสัมมาสัมพุทธเจ้าซึ่งเป๋นนาถะ เป๋นตี้เปิ้งของโลก ซึ่งเป๋นแสงสว่างแห่งโลก ส่องโลกล่าโลกา หื้อจิตใจ๋ผู้คนเจิดจ้ามองฮู้ผ่อหัน เส้นตางข้ามวัฏสงสาร บัดนี้ข้าเจ้าเขากู้ต๋นเนี่ยตี้เตียวเดินตางกั๋นมานี่ เตียวตางกั๋นมายาวไก๋ เพื่อจะมาไหว้สาพระสัมมาสัมพุทธเจ้า แต่ปรากฏว่าระหว่างตางเกิดเหตุก๋ารณ์แบบนี้ หวังว่าเกล้ากระผมเขาตังหลาย ไปทำกรรมอะหยังไว้ ได้ไปเนี่ยกักตั๋วอยู่ในถ้ำ 7 วัน 7 คืน บ่าหินหน้าผามาลงมาปิดถ้ำ ถามพระพุทธเจ้า พุทธเจ้าก็บอกว่า ก็เปิ้งควรละ พุทธเจ้าบอกว่า เปิ้งควรจาใด พอพระสามเณรตังหลาย จี้แจ๋งแถลงไข พุทธเจ้าว่า เมื่อจาตินึ่งสมัยก่อนปู้นละ ตั๋วเก่าตึงสามสี่ เจ็ดแปดคนนี้แหละนะ เจ็ดแปดต๋นนี้แหละ เป๋นละอ่อนเลี้ยงงัวเลี้ยงควายนี่แหละ ปากั๋นออกเลี้ยงงัวตึงวัน ห่อข้าวคนละห่อ ปัจจุบันถ้าจะมีหนังสติ๊ก แต่ก่อนถ้าจะมีบ่มีบ่ฮู้ เตียวเลี้ยงงัว เลี้ยงงัวตึงวัน ออกเลี้ยงงัว เมื่อออกเลี้ยงงัวตึงวัน วันนึ่งไปปะใส่แลนน่ะ แลน ตางเหนือแลนน่ะ ตะกรวด ตะกรวด แลน ไล่ยับแลนตั๋วนี้ ปรากฏว่าแลนตั๋วนี้ เข้าตี้จอมปลวก ฮูจอมปลวก เมื่อเข้าจอมปลวกบ่มีปัญญาตี้จะเอามากิ๋นได้ ขุดได้ เพราะบ่มีเสียม บ่มีขบกมาตวย ก็เลยตกลงกั๋นว่า วันพูกค่อยมาขุดเอา อุดฮูไว้ก่อน พออุดฮูไว้แล้วนะ ออกไปเมื่อเจ๊ามาห่อข้าวกั๋น ลืมเสียสนิท ปากั๋นไปเลี้ยงงัวตี้อื่นนะ พอครบ 7 วันนึกขึ้นได้ โอ้ นี่ วันนั้นเฮาอุดฮูแลนไว้ตี้จอมปลวกนั่นน่ะ จะต๋ายแล้วกาเป๋น โอ้ ปอลืมแต่ห่อ ไป ไป ไปผ่อ กำพูกไปผ่อ ครบ 7 วันไปผ่อ ดึงตี้อุดฮูออกมา แลนตั๋วนี้ออกมาเหลือก้าหนังหุ้มกระดูก ปรากฏว่าบ่ต๋ายเตื้อ เดี๋ยวออกมาย่องย่า บ่ต้องไปกิ๋นไปเก๋อมันนะ จะไปลำอะหยังหั้น มีก้าหนังหุ้มกระดูกอะ ป่อยมันไปเต๊อะ ต่างคนก็ว่าอั้น แลนนั้นก็รอดไป โดยบุพกรรมเนี่ย พระสัมมาสัมพุทธเจ้าเตสนาแถลงไขหื้อพระสงฆ์ชุดนี้ ตี้ไปไหว้สาพระสัมมาสัมพุทธเจ้าว่า กรรมเก่านี้มาตวยตัน ระหว่างตางตี้มีถ้ำพอดี จากก่อน ตั๋วเก่าตึงหมดตึงมวล ตุ๊เจ้าตึงมวลนี่แหละ ไปสร้างกรรมมาไว้แบบนี้ อันนี้เปิ้นไปถามพระพุทธเจ้าแบบนั้น พุทธเจ้าก็ชี้แจ๋งไปว่า สมัยพุทธเจ้าองค์นั้นละ องค์นี้ละ เมินมาแล้ว อันนี้พระพุทธเจ้าฮู้แจ้งโลก ฮู้อดีต ฮู้ปัจจุบัน ฮู้อนาคต แต่ถ้าหมูป่า 13 คนนี่ พุทธเจ้ามีอยู่ จะไปถามว่าไปสร้างกรรมอะหยังไว้ แต่ตี้แน่ๆ นี่พลังก๋านนั่งสมาธิ เปิ้นอยู่ในถ้ำเปิ้นนั่งสมาธิ 10 กว่าวันจะไปอยู่ได้อย่างใด ศรัทธากึ๊ดผ่อเนาะ 10 กว่าวันเนี่ย อยู่ในถ้ำตี้หั้นตี้เดียว บ่ได้เตียวไปไหน แต่ตี้จะเตียวไปหั้นไปนี่ อันนี้ก็น้ำ ตางหน้าเนี่ยเป๋นน้ำออกบ่ได้แล้ว ขังตั๋วเก่าไว้เป๋น 10 กว่าวัน แต่ด้วยแรงบุญของเปิ้น บารมีจากก่อนจะสร้างมาอย่างใดบ่ฮู้ ด้วยบุญบารมีตี้ทำหื้อผู้คนตังหลาย บ่ว่าประเทศไทย ต่างประเทศ หลั่งไหลกั๋นมาอยู่บ่ได้ ออกข่าวไปทั่วโลก ดังไปทั่วโลกนะ แต่ละประเทศก็ใค่ใจ๊วิชาตี้เกยเฮียนมาบ่ได้ใจ๊นะ กู้คนตี้อยู่ในถ้ำ ในถ้ำในน้ำ มาแสดงความสามารถ ขณะเดียวกั๋นนี่ ทำหื้อจ่าแซมก็เสียชีวิตไปคนนึ่ง ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย เป๋นบุพกรรมตี้เกี่ยวโยงกั๋นมาหลายเรื่องหลายราว แต่เฮาบ่สามารถจะกำหนดกฎเกณฑ์ฮู้ได้ เพราะพุทธเจ้าเข้าสู่มหานิพพานไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะกรรมทั้งนั้นรหัสกรรมศรัทธา แล้วเฮามาเกิดในยุคปัจจุบันนี้ มาปบปะกับโรคภัยไข้เจ็บปัจจุบันนี้ ก็เป๋นรหัสกรรมเหมือนกั๋น เป๋นกรรมตี้ต้องปบปะ แต่ยังดีบางคนยังอยู่ได้ อยู่ม่วนกิ๋นลำ อยู่ดีกิ๋นหวาน ไปหั้นมานี่อู้จ๋า นะ ยังไปหั้นมานี่ได้ บางคนบ่เครียด บางคนอาจจะเครียด แต่จะไปเครียดเน่อศรัทธา เครียดนี้จิตมันวุ่นวาย เครียดนี้จิตบ่อยู่นิ่ง เครียดนี้จิตมันตุ๊กข์ เมื่อจิตตุ๊กข์แล้วปาหื้อสุขภาพร่างก๋ายเสียหายไปในตั๋วตวย เพราะฉะนั้นขอศรัทธาบ่ต้องไปเครียด มันเป๋นธรรมดา กึ๊ดเอาเต๊อะ ละอ่อนหมูป่า เปิ้นอยู่ในถ้ำไปไหนบ่ได้ เปิ้นยังบ่พะว้าพะวงมานั่งภาวนาอย่างเดียวนั่นนะ เอานี่ยังไปไหนมาไหนได้ ผ่อหั้นผ่อนี่ กิ๋นข้าว น้ำท่าก็มีหื้ออาบอยู่ ข้าวน้ำก็มีหื้อกิ๋นอยู่ บ่เถิงกับหมูป่าเตื้อ นะ หมูป่าเปิ้นกับ 10 กว่าวัน เฮากับหลายอาทิตย์ หรือว่าเดือน 2-3 เดือนก็ยังดีก็มีข้าวมีน้ำหื้อกิ๋นอยู่นี้ เนาะ ญาติโยมศรัทธา เฮาก็ได้โอกาสเป๋นวิกฤตเป๋นโอกาส มานั่งสมาธิภาวนาก้า นั่งผ่อลมหายใจ๋ก้า เอ๊ะ มันบ่สงบนะ อย่างวันนั้นตี้บอกตะกี้ว่าโยมถามมา ก็ผ่อร่างก๋ายนี่ก้า เฒ่าไปตึงวันบ่หันก้า แต่ก่อนเฮาเป๋นละอ่อนน้อย มาต๋อนนี้เป๋นเฒ่าแล้ว ได้เป๋นป้อคนแม่คนแล้ว แถมบ่ปอได้เป๋นป้ออุ๊ยแม่อุ๊ยแถมแล้ว ลูกหลานก็มีละ เนี่ย ความบ่งบอกเถิงความเฒ่าชะแลแก่ชรา เข้ามาเยือนเฮาอยู่ทุกเวลา บ่ยกเว้นใผเลยในโลกนี้ จะเป๋นพระราชามหากษัตริย์ ยาจกวณิพก หลายๆ หลายๆ อย่าง หลายๆ ฐานะ บ่ว่าจะอยู่ในฮั้วในเวียง ในซอกในซอย หลืบผาภูเขา ไหล่เขาบนดอย เจอกั๋นหมด ปะกั๋นกู้ชีวิต ต้องเปลี่ยนแปลง ธาตุขันธ์ร่างก๋ายต้องเปลี่ยนแปลงตลอดเวลาอยู่แล้ว จะหื้อเสียเวลาเยียะหยัง โรคภัยไข้เจ็บเข้ามาแบบนี้ เฮาก็ถือโอกาสต๋อนนี้แหละ มาทำความดี โดยตี้บ่ต้องไปลงทุนตี้ไหน โดยตี้จะไปหาซื้อบ่ได้แล้ว กับทองคำอันมีก้า ตี้มนุษย์สมมุติขึ้นมา แต่ก๋านภาวนาผ่อลมหายใจ๋ ก๋านภาวนานึกเถิงความดีตี้ตั๋วเก่าได้ทำ นึกเถิงบุญตี้เกยหื้อตาน อันอย่างจะเต้า มันนึกแม้จะได้ทำเตื้อเดียวก็นึกอยู่หั้นแล้ว จิตก็จะได้เบิกบาน จิตจะได้บ่เครียด จิตจะได้มีความสุข ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ญาติโยมศรัทธาตี้ฟังธรรมะอยู่ค่ำคืนวันนี้ หลายปื้นตี้เข้าใจ๋ เข้าใจ๋ว่าหลายปื้นตี้ตี้ฟังอยู่ คงบ่ใค่หลับเตื้อ อากาศอบอ้าวเนาะ สักกำนึ่งก้อยโทรมาคงบ่เปิดสายเตื้อ บางคนอาจจะโทรมาถาม บางคนอาจจะมีปัญหาถามมาก้า ถ้าตอบได้ก็จะตอบหื้อ ในค่ำคืนวันนี้ เกล้ากับผมอาตมาภาพมาเพียงแต่องค์เดียวเต้าอั้นต๋นเดียวนะ เพราะว่าท่านพระครูกัลยาณปราโมทย์กับท่านพระครูสถิต ก็บ่ได้เข้ามาในสถานี เพราะว่าต้องจัดออนไลน์ตี้วัดพุทธศรีคีรี นั่งอยู่ต๋นเดียวนี่ บนดอยแพะนะศรัทธา แต่เดี๋ยวนี้ ตึงวันนี้นะ ตางก๋านตางโลก เทคโนโลยีเจริญรุ่งเรืองนะ เจริญรุ่งเรืองนี่ สามารถส่งเสียงนี้ลงไปตี้แม่ข่ายป่าตังเจริญได้ กระจายหื้อญาติโยมศรัทธาสาธุชนอยู่แต่ละพื้นตี้ อันนี้ได้รับความเมตต๋าจากเจ้าของสถานีต่างๆ ถ้าญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฟังจากสถานีต่างๆ แล้วนะ มีโอกาสนะ ไปขอบคุณเปิ้นเน่อนะ ขอบคุณเปิ้นนะ อย่างบางวัด อย่างสถานีชุมชนก็ดี จะวัดบางตี้ก็ไปร่วมทำบุญก้าน้ำก้าไฟก็ได้นะ วัดบางตี้เปิ้นก็เปิดหื้อ สถานีบางตี้เปิ้นก็เปิดหื้อ แล้วแต่โอกาสวาสนา โอ้ ขอบคุณอนุโมทนา อันนี้ได้ปัญญาปารมีเน่อ เจ้าของสถานีต่างๆ ปัญญาคือแสงสว่าง กำจัดความมืด เหมือนพระอาทิตย์ส่องแสงลงมาเมื่อวาน ทุกอย่างก็ปรากฏแก่สายต๋าของมนุษย์ ได้ฮู้ได้หันได้ผ่อได้เข้าใจ๋ว่าอะหยังอยู่ตี้ไหน เหมือนเดียวกั๋น ธรรมะของพระสัมมาสัมพุทธเจ้านั้นนะ เป๋นธรรมะตี้เป๋นแสงสว่าง แสงแห่งพระธรรม กำจัดความมืดภายในจิตใจ๋ของผู้คนในโลกนี้ หื้อเข้าใจ๋ถูกต้อง หื้อทำความกึ๊ดความอ่านเป๋นสัมมาทิฏฐิ บ่ใจ้มิจฉาทิฏฐิ อันนี้แสงสว่างแห่งธรรม เมื่อแสงสว่างแห่งธรรมเกิดขึ้นในดวงใจ๋ของคนใดแล้ว คนนั้นย่อมบ่สงสัยว่าอะหยังเป๋นจาใด ไปจาใด มาจาใด คืออะหยัง ความสงสัยจะบ่มีแล้ว เพราะความกระจ่างแจ้งภายในชีวิตได้ปรากฏขึ้นแล้ว เนี่ย ญาติโยมศรัทธาสาธุชน อานิสงส์ในก๋านฟังธรรมก็ดี อานิสงส์ของเจ้าของสถานีต่างๆ ตี้เปิดโอกาสหื้อท่านผู้ฟังสาธุชนได้รับฟังธรรมะ จากครูบาอาจ๋ารย์ภิกษุสงฆ์องค์เณรออกมาเตสน์ ออกมาอู้ ออกมาจ๋า นำเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ออกมาอู้จ๋ามาเตสน์เตสนาหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลายได้ฮับฟัง ก็มีอานิสงส์นี่ เหตุปัจจัยเป๋นแบบนี้ เฮาปลูกบ่าม่วง ฮากมันหยั่งลงในดิน เจื้อมันเป๋นบ่าม่วงออกมานี่ เป๋นบ่าผางบ่มี บ่าเตื้อใบบ่าม่วงกับบ่าผางนี่ต่างกั๋นน้อยเดียวบ่ได้ศรัทธา ถ้าคนบ่เกยหันบ่เข้าใจ๋นะ แต่หน่วยต่างกั๋นทำแล้ว ใบนี้เหมือนกั๋นแต๊เน่อนะ เหมือนกั๋นนักแก่ แต่ว่าหน่วยออกมานี่หน่วยบ่าผาง มะยมชิดนะ เปิ้นก็ฮ้อง ถ้ามันหน่วยใหญ่หน้อย มันภาษาไทยว่ามะปราง ตางเหนือว่ามะผาง นี่ มันต่างกั๋นแบบนี้ ภาษาสมมุติต่างกั๋น แต่ว่าหน่วยนี่มันอย่างเดียวกั๋นนะ มะปรางก็ดี มะผางก็ดี นะ มะม่วงก็ดีเนี่ย ปลูกลงไปแล้วหน่วยตึงออกมาเป๋นมะม่วง หน่วยมะผางลงในแล้วออกมาตึงหน่วยมะผาง อันนี้ออกมานี่เป๋นแบบนั้น ศรัทธา เหตุปัจจัยมันเป๋นอย่างอั้น ญาติโยมศรัทธาสาธุชนเหมือนกั๋น อย่างเจ้าของสถานีต่างๆ ตี้เปิดโอกาสหื้อธรรมะ หื้อสาธุชนตังหลายอยู่ปื้นตี้ได้ฟังธรรมะ เกิดมีความสุขขึ้นมาเนี่ย เกิดมีความฮู้ความเข้าใจ๋ในชีวิต อานิสงส์เหล่านี้ไปเถิงเจ้าของสถานีทันทีเลย เจ้าของสถานีได้เต๋มๆ โดยบ่ต้องไปเซาะซื้อตี้ไหน เพราะว่าบุญเหล่านี้บ่มีขายในตลาด บุญเหล่านี้บ่มีขายในตลาด จะต้องทำขึ้นเองโดย เหมือนกับปัจจุบันขณะนี้ เหมือนกับปัจจุบันแต่ละวันตี้ผ่านมา เปิดโอกาสหื้อเสียงของครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์แต่ละท่าน ไปสู่ญาติโยมศรัทธาสาธุชนหื้อได้ฮับฟังธรรมะ เมื่อคนฟังธรรมะมีความสุขเกิดขึ้น คนตี้เปิดโอกาสเหล่านั้นก็ได้ความสุข บ่วันใดก็วันนึ่ง เมื่อคนฟังธรรมะเหล่านั้นมีปัญญาเข้าใจ๋ วิถีดำเนินชีวิตไปต๋าม นะ คันลองครองธรรม มีผญาปัญญาเกิดขึ้นสว่างไสวในหัวใจ๋ เจ้าของสถานี คนบริจาคก้าน้ำก้าไฟ ก็มีโอกาสสร้างเหตุปัจจัยโดยแสงปัญญาทั้งนั้น จาติต่อไปกำว่าบ่ฮู้ตึงบ่มี ฮู้จะต้องปรากฏขึ้นในหัวใจ๋ของศรัทธาทุกคน กำว่าฮู้จะเกิดขึ้นน่ะ ถามว่าฮู้ก่อ อื้อ นี่บ่มีอะ ฮู้ อันนี้คือสร้างเหตุปัจจัยแบบนี้ บ่ใจ้ของยากและบ่ใจ้ของง่าย แต่ต้องทำขึ้นมาด้วยตั๋วเก่า ด้วยบุพเจตนาตี้เกิดขึ้น อานิสงส์เกิดขึ้นแต๊ๆ ญาติโยมศรัทธาสาธุชน 1 ชั่วโมงไปเต๋มๆ 1 ชั่วโมงกับ 10 กว่านาที ปรารภอู้ธรรมะกับญาติโยมศรัทธาเต๋มๆ เลยวันนี้ ในโอกาสนี้จะเปิดสายหื้อญาติโยมศรัทธา โทรเข้ามาอู้จ๋า ว่าอยู่ตางใดพ่อง ใผยังบ่หลับเตื้อ ฟังอยู่ในต๋อนนี้ จะน้อมเรียนเจิญ ยังบ่ได้เปิดเตื้อเน่อ เดี๋ยวก่อนเน่อ จะบอกเบอร์โทรก่อนเนาะ เบอร์โทรชั่วคราวเนาะ เบอร์โทรชั่วคราวนี้ 0892624999 อันนี้ศรัทธาสาธุชน เบอร์โทรชั่วคราวเน่อศรัทธา นะ เบอร์โทรชั่วคราว ยังบ่เปิดเตื้อ เดี๋ยวจะกดเปิดก่อนเน่อศรัทธาเน่อ ต้องเข้าใจ๋เหมือนกั๋น เทคโนโลยีบ่าเดี่ยวนี้นะ ถ้าบ่เข้าใจ๋อู้กั๋นก็บ่ได้ทะเมาะ ศรัทธาอยู่ตี้บ้าน ใค่โทรเข้ามาหาก็เปิดบ่เป๋นทะเมาะ เยียะ เดี๋ยวนี้ก็เปิดหื้อญาติโยมศรัทธา เดี๋ยวโทรเข้ามาได้ก่อนเน่อ ยังบ่พร้อมเตื้อ ใจ๋เย็น นะ ก่ำลังเปิดขึ้นมาอยู่ คลื่นบ่เสถียรเตื้อศรัทธา เนี่ย เทคโนโลยีต้องเข้าใจ๋ อาศัยเทคโนโลยีใจ๊หื้อเป๋นประโยชน์ ความเจริญหื้อเป๋นประโยชน์ นะ กาลเวลาได้ผ่านไป ความเปลี่ยนแปลงของสภาวะสรรพสิ่งต่างๆ ก็เปลี่ยนแปลงไปตวย นะ แม้ตุ๊เจ้าอู้อยู่ตี้วัดตี้วา นะ ห่างไก๋ ความเจริญห่างไก๋ขนาดไหน แต่ปรากฏเสียงไปเถิงญาติโยมศรัทธาผู้ตี้ นะ เปิดปุ๊บมาปั๊บ นะ พอคลื่นมาปุ๊บมาปั๊บ นะ ใผพ่องฟังอยู่เนาะ จะได้ฮู้เข้าใจ๋ว่าใผฟัง อ้าว เจริญปอน ครูบา โอ้ ปี้น้องปากกะยอมเหมือ ตั๋วพี่ ปี้ตั๋วพี่ ปี้ตั๋วพี่ โทรมาสายแรกเน่อ ปี้น้องปากกะยอมบัดเหมือ โอ้โห ปี้ โอ้โห วิรักขนาดเลย น่า อันนี้ตำลึงเนาะครูบา ตำลึง โอชูโอเค อ้าว แม่บัวเขียว ห้วยส้มป่อย นี่ปากกะยอ บ้านห้วยส้มป่อยเนาะ แล้วก็เอา ทักมา 0892624999 ปอน เจริญปอน ติดแล้ว ติดแล้ว อันนี้แม่ขันคำก้านี่เสียงเนี่ย โอ้ โอ้ นี่ เออ ตึงปันน่ะ ตี้เป๋นมูลน่ะ เออ อันกา ปันตึงฟังตลอด วันนั้นเขาบ่ได้ฟังซะแล้วนะ มันดับเนาะ เออ อันกา วันนี้เมืองพานได้ฟังเนาะ ฟังแน่นอนเนาะเขานะ เขาตึงจิละ มันติดกำหายอะ นั่นกะ เอาหมด อันพระอาจ๋ารย์มันอู้เจี๊ยะ อู้เร็ว อู้แบบมีความหมายอย่างเงี้ยกะ อู้ นั่นกะ อู้หมดเงี้ยกะ มีความหมายจะใดแม่ มีความหมายแบบเป๋น จะใดอะ ธรรมะธรรมโมอะ อ๋อ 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 จะได้ อ๋อ ธรรมะธรรมโมอย่างนี้ มีจิตเป๋นธรรมะธรรมโมอย่างเงี้ย สาธุ สาธุเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ขอบคุณอนุโมทนา เจ้า สาธุ สาธุเนาะ โอ้ สายเข้ามา เอ้า สายเข้ามาแล้ว เอ้า เข้ามาสายต่อไป โจ้นกั๋นนักนี่ โอ้ เอา เจริญปอน เอ้า อันนี้รายการดูไป เอ้า สายนี้เข้ามาเลย เอ้า เจริญปอน เจ้า กราบนมัสการเจ้าท่านอาจ๋ารย์ โอ้ จากตี้ไหนก่อนี่ จากอำเภอฝาง แม่จันนวล อำเภอฝางเจ้า แม่จันนวลกา เจ้า แม่จันนวล อำเภอฝางเนาะแม่เนาะ เจ้า ฟังจากสถานี วัดพระบาทอุดมเจ้า วัดพระบาทอุดมเนาะ เออ โมทนาเน่อแม่เน่อ เจ้า อำเภอฝางเนาะ โอ้ มาไก๋เน่อนี่ ก๋ำลังใจ๋ท่านอาจ๋ารย์มาทางเมืองฝางนี่ก็ได้ฟังอยู่เอียกะ เขาฟังนักว่าเมืองฝางแม่ เจ้า ฟังนักเจ้า อ๋อ โมทนาเน่อแม่เน่อ เจ้า แม่อยู่แม่เมา แม่เมา โจ้นจุ่มเนี่ย มีคนฟังมาก ไปทางใดก็เปิ้นก็อู้กั๋นเอียกะ อ๋อ ดีละ ฟังธรรมะเนาะ เจ้า สาธุ สาธุ โอ้ โยนเข้ามานักขนาดนี้ พุทธัมโมสังโฆ เอา สาธุเน่อ สาธุเน่อ สาธุ ปะโต้ วิทยุจะพัง โทรศัพท์จะพัง เอา เจริญปอน ไหว้สาเจ้า โอ้ แม่วินางคำอ้ายกา เจ้า ติดต๋ามตลอดเนาะ เจ้า ติดต๋ามขนาด เออ ธรรมะวันนี้ดีขนาด อันกา ดีขนาดกา เจ้า เข้าใจ๋ดี อ๋อ สาธุ สาธุนะแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า เจ้า อยู่ได้อยู่เนาะ อยู่ได้แม่ อยู่ได้ อยู่ได้ด้วยบุญกุศล ด้วยแสงธรรม ได้กิ๋นโบ๊ะกิ๋นขวางบะ ยังแม่ยังเฮายังเนาะ เออ แม่นแล้ว กิ๋นโบ๊ะขวางบะ แม่ต๋ายละ เป๋นหอยน้อยจ๊าอะเนาะ เออ นั่นกั๋น นั่นกั๋นนะ แม่ต๋ายละ เป๋นหอยจ๊านะ โมทนาเน่อแม่เน่อ เจ้า อยู่ดีมีสุข เที่ยกิ๋นเที่ยอยู่เนาะ แม่น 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 แม่น่ะกิ๋นเที่ยอยู่ กิ๋นเที่ยอยู่ เที่ยกิ๋นเนาะ แม่น ถูกแล้วแม่ อนุโมท กิ๋นเที่ยชาติเที่ยศาสนา แม่นแล้ว แม่นแล้ว อนุโมทนานะแม่เน่อ อยู่ดีมีสุขนะแม่เน่อ เจ้า สาธุ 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 เจริญปอน สายต่อไป กราบไหว้สาเจ้าพระอาจ๋ารย์ จัด นี่แม่สายทองเน่อ แม่สายทองบ้านห้วยกาเนาะ ชัดเจนดี ชัดเจนดีเนาะแม่เนาะ จากบนดอยปู้นเนาะ เดี๋ยวนี้เนาะ แม่นจากบนดอยแพ่แม่ เจ้า สาธุ โอ้ พระอาจ๋ารย์นั้นบรรยายของธรรมะนั้นมันคือเข้าใจ๋ทุกสิ่งทุกอย่างเลยเจ้า โมทนานะแม่เน่อ ฝากหื้อกำลังใจ๋พระอาจ๋ารย์เน่อ สาธุ กราบไหว้สาเจ้า สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านปาง ตำบลคูเวียง อำเภอดอกคำใต้เจ้า แม่บ้านปาง แม่แสงทองเจ้า แม่แสงทอง ตะกี้แม่สายทอง บ่าเดี่ยวนี้แม่แสงทองเนาะ เจ้า อันนี้บ้านปางเจ้า ตำบลคูเวียงเจ้า อำเภอดอกคำใต้เจ้า บ้านปาง ดอกคำใต้เนาะ ดคต เจ้า ฟังธรรมะในคืนนี้สุขใจ๋ขนาดเลยเจ้า โอ้ ดีแล้วแม่ ฟังไปใจ๋ๆ นะแม่เน่อ แต่ เจ้า สุขใจ๋ สุขอกสุขใจ๋ดี เออ บุญฮักษา บุญฮักษาแม่ ดีเจ้า สาธุเน่อแม่เน่อ เจ้า โอ้ ธรรมะธัมโมเนี่ย เจ๋งดีนี่บ่ เออ อยู่ดีมีสุข ย่างตี้เปิ้งเนาะ แม่น บุญฮักษาแม่เน่อ ป้องกั๋นโรคภัยไข้เจ็บเจ้า สาธุ ค่ะ สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระคุณเจ้า โอ้ อันนี้แม่เพียรกา แม่เพียรเจ้า บ้านใหม่กาญจนา อำเภอจูน พะเยา เจ้า แม่เพียร บ้านใหม่กาญจนา เจ้า ฟังธรรมะ โอ้ย จิตอกจิตใจ๋ดี อั้นกา เจ้า เข้าอกเข้าใจ๋ดี เออ ฟังแล้วมีความสุข เออ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ก๋ำลังใจ๋ท่านพระคุณเจ้าเน่อเจ้า สาธุเน่อ สาธุเจ้า สาธุ เจริญปอน สายต่อไปเข้ามา ไหว้สาเจ้า จากตี้ไหน เออ แม่ฟองแจ้ห่มเจ้า เอา แม่ฟองแจ้ห่มเนาะ แม่ฟองฟังอยู่กา เจ้า ฟังเต็มใจ๋เนาะ วันนี้ก็ต่างเลยอู้เนาะ เออ เอา เต็มใจ๋กาแม่ เจ้า ก็ต่างเลยครั้งนี้วันนี้ อ๋อ ชัดเจนดีกาแม่ เจ้า เจ้า ชัดเจนดี โมทนาด้วยแม่เน่อ เออ เจ้า ขอบคุณมากใจ๋เน่อ สาธุเน่อ แม่ฟองเน่อ เจ้า บุญฮักษา เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าค่ะ เจ้า อันนี้ อ๋อ นี่แม่สุทัศน์กา เจ้า อ๋อ ธรรมะนี่สุดยอดเลยเจ้า นั่นกา แม่สุทัศน์ เจ้า บ้านแก่นโคมเนาะ กำลังใจ๋นะเจ้า อำเภอแม่วาง โมทนาด้วยแม่เน่อ เจ้า สาธุ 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 อยู่ดีมีสุขแม่ บุญฮักษาเน่อ เอา สายต่อไปนะ เข้ามาเลย เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่สุแก้ว แม่สุแก้ว บ้านศิลาพร โอ้ แม่สุแก้ว บ้านศิลาพรเนาะ เจ้า ติดตี้อะ แม่หลวงละปูนเด้อ โอ้ ดีแล้ว ติดตามตลอดเด้อเจ้า สาธุ สาธุ เจ้า วันนี้จัดอยู่บนดอย ก็บ่ได้ลงมาเนาะเจ้า แม่น จัดอยู่บนดอยแพ่แม่ ถ้าลงไปงัว เจ้า ก็จะไล่ขวิด เปิ้นว่า อันมืออยู่บนดอยแพ่ เจ้า ชัดเจนดีเด้อ สาธุเน่อ สาธุ เจ้า กราบไหว้สาเจ้า สาธุ เอา สายต่อไป เจริญปอน กราบไหว้สาเจ้า แม่รัตดา ห้วยเก้ากำเจ้า แม่รัตดา ห้วยเก้ากำ อำเภอจุนเนาะแม่เนาะ เจ้า แม่ฟังธรรมะทุกวัน อั้นกาแม่ ต้องสุขใจ๋เจ้า ก๋ำลังใจ๋ อั้นกา เจ้า หมด ทำบุญจูเนาะเจ้า แม่น หื้ออยู่ดีมีสุขเนาะแม่เนาะ เจ้า เจ้า เอาธรรมะเป๋นตี้ตั้งตี้เปิ้งเจ้าเนาะ นั่นแหละ ธรรมะนี่แหละเป๋นตี้จั้งตี้เปิ้งแม่เหย เจ้า ฟังไปใจ้ๆ เนาะแม่เนาะ สาธุ สาธุเนาะเจ้า สาธุ เอาสายต่อไป เจริญปอน ครับ ไหว้สาเจ้า จากตี้ไหนก่อ บ้านไฮ่ครับ บ้านไฮ่กา ป้อหยัง ป้อหวานครับ ป้อหวาน บ้านไฮ่เนาะ บ้านไฮ่ตี้ไหนหา บ้านไฮ่ ตำบลหนองเมียงครับ อำเภอเมืองปาน อำเภอเมืองปานเนาะ โอ้ ฟังกั๋น ครับ นักว่าบ้านไฮ่ โอ้ ฟังกั๋นนักเหรอครับ นั่นกา โอ้ เดี๋ยวผมเต็มใจ๋ตี้นักกำเว้นนี่เนาะ เออ นั่นกา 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 บ้านไฮ่เมืองปาน เออ มีกรรมมีเวรในเราเนาะ เออ อั้นกา ป้อ มีกรรมมีเวรแต๊นะ ครับ เออ ฟังกั๋นเต็มใจ๋แต๊อะ เออ ม่วนใจ๋เนาะป้อเนาะ ครับ ม่วนใจ๋ขนาดนั้น ป้อหวานฟังเมินละกา เมินละ เมินโทรติด เออ วันนี้โทรติดเนาะป้อเนาะ ครับ วันนี้โทรติดเหรอ วันนี้ โทรติดแล้ว ติดกั๋นแล้ว เออ ติดแล้ว เป๋นจะไดเสียใจ๋ก่อ ติดอะ ดี ดี เอา ดีใจ๋ขนาดนั้น อ๋อ ดีใจ๋นะ แต่โอ้ ก็วันผ่านมาเนาะ เออ อยู่ดีอาตมาเป๋นตุ๊เจ้าธรรมดานี่ละป้อเหย บ่ใจ้เป๋นมหา อยู่ดีมีสุขเน่อ ครับ สาธุ ก๋ำลังใจ๋เน่อ สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า สายจ๋า เออ จากตี้ไหนก่อ จากบ้านบวกเจ้า บ้านเจริญ แม่หลง แม่หลง บ้านบวก อำเภอลี้เนาะ เจ้า เน็ตนะ แม่หลงนี่นะ เจ้า แม่ก็ฟังไว้โตนะครับ เออ อันกา แม่หลง เจ้า บ้านบวก อำเภอลี้ โอ้ เน็ตเน่อ อำเภอลี้มาแล้ว เออ เออ ฟังแล้วดีอกดีใจ๋ อันกา ฟังม่วน อยู่ดีมีสุขเน่อ แม่หลงเน่อ เจ้า บุญฮักษา ฮักษาเจ้า สาธุ สาธุ เอา เจริญปอน ครับ เอ๊ะ เสียงนี่เสียงป้อประสิทธิ์บ่ใจ้กาเนี่ย แล้วครับ เออ ครับ ผมได้โทรหา เออ ป้อสบายดีกา ครับ เนาะ แม่นๆ เนาะ อยู่อำเภอพานเนาะ ป้อเนาะ ครับ ฟังทุกวันนะครับ ขอบคุณเนาะ ดูแลสถานีวิทยุอยู่อย่าป้อ ฮัลโหล ป้อ อยู่สถานีครับ อ๋อ อยู่ดีมีสุขเน่อป้อเน่อ บุญฮักษาป้อเน่อ ครับผม หนองบัว ครับ บ้านหนองบัวเนาะป้อเนาะ ครับผม สาธุเน่อ ครับ เอา เจริญปอน ไหว้สาครับ ผมครับ ข้างหน้าละสี่ เจริญปอน อันนี้ปี้น้องปากกะยอ บ้านก้นม่วงหลวง โอชูเคล โอคือบ้า ตี้โนกา มีว่า โอ้ ชื่อเคลียร์ เออ กั๋นนานเจเนอะ เออ น่ะ ก็มาหาเนาะ เออ เวลี่น่ะ โอ้ ชูเคลียร์คือบ้านเนอะ กั๋นนาเบเบเนาะ เออ ไม่ขาดครับ สาธุ เอาสายต่อไป เจริญปอน อ๋อ นี่แกอำเภอแม่วางเจ้า โอ้ แม่วางกา แม่หยัง อ๋อ อ๋อ เสียงม่วนแล้วก็มีคติเตือนใจ๋ แล้วต่อไปยายจะนั่งสมาธิตึงคืน ตึงคืน ตั๋วเหตุก๋ารณ์ดีเนาะเจ้าเนาะ เออ อากา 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 ดีแล้ว เหตุก๋ารณ์ดีแล้วก็ทำต่อก้าแม่ อ๋อ นี่อยู่ตางแม่วางไปเนอะ นะเจ้า แม่จื้อหยังก่อ แม่จื้อแม่จินดา ยิ่งประเสริฐ อยู่แม่วางไปเนอะ จินดา เจ้า แม่วางเนาะ บ้านอะหยังแม่ บ้านอะหยัง บ้านมะกายเนอะ กายเนอะ จะกายมะ กายยอนนี่เนอะ เออ กายยอนเนาะ เจ้า เจ้า แล้วก็ฟังตึงคืน กดมาแล้วก็ติด บัดนี้กดมืออยู่ก็แปบอะ ก็บ่จะติด แม่ก็ฮ้อนมือโว่โว่ เจ้า เออ อยู่ดีมีสุข แม่ ก็นี่แม่จะฟังตึงคืน ตึงคืนเลยเนอะครับ ท่านเทศน์นะเนอะ เออ นั่นกั๋น นั่นกั๋นเนอะ ฟังเนอะแม่เนอะ เจ้า สาธุ สาธุ อ้าว เจริญปอน ครับ เจ้า ไหว้สาเจ้า จากตี้ไหน น้ำเภอพระเจ้า น้ำเภอพระ แม่หยัง แม่บุญทวีกา เจ้า แม่สบายดีเนาะ ฟังพระอาจารย์อยู่เด้อ ฟังอยู่เนาะ เจ้า ชัดเจนดี ชัดเจนดีเนาะ เจ้า น้ำเภอพระ เจ้า โอ้ ดีแล้วแม่ นึกว่าน้ำเภอพระบ่ฟังกั๋นละกา ฟัง แต่ตี้แล้วก็โทรบ่ตันเปิ้นน่ะเจ้า อ๋อ โมทนาเนอะ ก็พยายามกด อ๋อ ดีแล้วแม่ โทรฟังอยู่เนาะ โมทนาเนอะ เจ้า แม่เนอะ ฟัง ฟังพระอาจารย์กู้ติ๊กอะเจ้า สาธุ ขอบคุณอนุโมทนา ได้จัดบนดอยพุ้นละแต่ บ่ได้ลงมาละแต่ เออ จัดบนดอยแพ่แม่ จัดออนไลน์เนาะ เจ้า อยู่ดีมีสุขเนอะแม่เนอะ เจ้า สาธุเจ้า สาธุ เอา เจริญปอน สาธุครับ โอ้ นี่จากตี้ไหนนี่ ป้อ จากบ้านนาแดง อำเภอนาน้อยครับ ป้อหนานประเสริฐครับ อ๋อ ป้อหนานประเสริฐเนาะ ครับ ป้อหนานประเสริฐ ประเสริฐกับประเสริฐ ประเสริฐครับ ประเสริฐเนาะ ครับ ติดต๋ามรับฟังเป๋นประจ๋ำตลอดครับ นาน้อยเนี่ย เออ โมทนาเนอะป้อเนอะ ครับ คันโทรได้ โทรได้ บ่ติดอะ นี่จะกลับจากวัดนี่ ยกดีใจ๋ครับ โอ้ สาธุ อนุโมทนาเนอะ นาน้อย จังหวัดน่านปู้นเนอะ นี่นะ อนุโมทนาเนอะ ครับ จังหวัดน่านครับ สาธุ สาธุ ฟังเป๋นประจ๋ำครับ ได้ฟังธรรมธรรมโมแล้วก็ โอ้ สาธุเนอะป้อเนอะ ใจ๋ครับ บ่ได้คิดได้อ่านนะครับ เออ โมทนาเนอะ ครับ มีแต่สวดมนต์ไหว้พระภาวนาตลอดทุกวันครับ เออ นั่นกั๋น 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 ดีแล้วป้อ ครับ ครับ เออ ใจ๋เจอแก้ไปทั้งวัดทั้งบ้านครับ เออ อากา อากาป้อ ครับ ครับ อยู่ดีมีสุขเนอะป้อเนอะ ครับ ขอหื้อพระอาจารย์จงอยู่ดีมีสุขเถอะครับ เออ สาธุ ครับ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าอาจารย์ แม่ปราณีก็เพิ่งไปของร่องเนอะ นั่น แม่ปราณีมาแล้ว บ้านต้น จะไม่ใส่แรกเหรออาจารย์ ติดมาเดี๋ยวนี้ อัน มือปอแป๊บ อัน มือปอแป๊บอีก ใส่นักเนาะ ใส่นัก จัดบนดอยไว้อย่างอาจารย์ แม่น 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 จัดบนดอยแพ่นะ บ่ได้มา อันตังเจริญนั่นเนาะ สองต๋นสององค์นั้นบ่ได้มาเนาะ เออ บ่ได้เข้ามา มันสถานการณ์เปิ้นหื้อ ไม่เจ้า แต่เจ้าอาจารย์นั่นจัดก็ จัดอยู่ จัดอยู่แม่ แต่เจ้าก็จัดนะ เพราะว่าตี้นี่มันนับบ่ได้ อ๋อ ต๋อนนึ่งอะ อันกา เพราะว่า6 โมงเปิ้นอันดับแล้ว เออ อย่าอั้น เออ ได้ยินแล้วจะได้เป๋นอีกวันจะวันแล้วเนาะ อ๋อ แล้ววันต่อไปแถมแม่เนาะ เออ เปิ้นออกฝายหินแล้วเนาะ วัดฝายหินแล้วเนาะ แม่น แม่น วัดฝายหินเนอะ 104 ตี้ฝายหินปู้นเนอะ เออ แม่บ่ได้ยิน อันนี้แม่บ่ได้ยิน แม่ชอบมันบ่ปะ อ๋อ อาจจะไปบ่เถิงแม่เนาะ ขออภัยแม่เนอะ เออ ฟังเจ้าลุงโดมกับ 91 เนี่ยจ้ะ เออ นั่นกั๋น นั่นกั๋น เออ วันทุ่งเรดิโอนี่ไป เปิ้นล็อกนั่นแหละ อันกา เออ เออ เอาเนอะแม่เนอะ อยู่ดีมีสุข ฟังจะไม่คืนนี้หลังจากการติดกูสิว่าจัน เออ ให้กำลังใจเด้อ ให้กำลังใจ ขอบคุณอนุโมทนาเนอะ แม่ติดตามตลอดเด้อ สาธุ อาจารย์ สาธุ สาธุเนอะ ไหว้สาเจ้าเด้อ สาธุ เจริญปอน ไหว้สาเจ้าพระอาจารย์ เออ อันนี้แม่อมรทัดไว้ข้างกา เจ้า แม่ฟังอยู่ ฟังเมื่อเจ๊าก็ฟัง ฟัง อัน กดจะได้ ได้ ผมได้จะบ่ได้ นั่นกาแม่ เออ สายมันก็นักเนาะ แม่ก็นอนฮ้อนฟังเนี่ยจ้ะ นั่นจ้ะ เออ อยู่บนดอยถ้าเย็นเนาะ เออ ต๋อนนี้ก็เย็นมาหน้อยแล้วแม่ เออ ท่านก็ฮักษาสุขภาพเน้อ บ่ต้องลงมาเนาะ สาธุ สาธุเน้อแม่เน้อนะ อยู่บนดอยเปิ้นจัดก็ชัดเจนจัดดีเน้อพระอาจารย์ ชัดเจนดีเนาะแม่เนาะ เจ้า แม่ฟังก็ชัดเจนดี เออ เจ้า อนุโมทนา เจ้า แม่ก็คือกำลังใจ๋พระอาจารย์อยู่เน้อ บ่ได้ฮู้ได้ปะกั๋นเนาะ นั่นๆ รอหื้อโอกาสดีๆ นะแม่เนาะ เจ้า ปี๋หน้าปี๋ในกั๋นเนาะ เออ ปี๋หน้าปี๋ในก่อนเน้อ อ๋อ อยู่ดีมีสุขเน้อแม่เน้อ บุญฮักษาเน้อ เจ้า ไหว้สาเจ้า สาธุ เอา เจริญปอน เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า โอ้ เสียงนี้ อันนี้ นี่เสียงหยัง เสียงแม่ปานี แม่ปานี อำเภอฝาง เจ้า นะ เจ้า เจ้า แม่ปานี อำเภอฝาง เป๋นใดพ่องวันนี้ อ๋อ มันดิ่งสุดยอดปกติเลยเจ้า สุดยอดปกติจะได้พ่อง ก็มันถูกอกถูกใจ๋กู้กำอะ นั่นจ๊ะ เจ้า เออ ตี้เฮาฟังก็เข้าใจ๋ฟังอย่างบ่าเดี่ยวนี้เนาะ แม่น เฮาก็บ่ฮู้ว่าเฮาจะได้ฟังแหมเมื่อใดอะจ๊ะ แล้วก็เฮาก็ต้องเมาไปสุมอะหยังตี้เบามื้อนั้น แม่น เฮาก็ต้อง แม่น เข้าใจ๋รีบเร่งเมื่อเฮาอยู่บ้าน เออ อันกา อันกา เจ้า ผู้เจ้าเฮาก็ว่า บ่าว่างก๋านว่างงานนี่เนาะเจ้า แม่น แล้วบ่าเดี่ยวนี้ว่างก๋านว่างงานเฮาก็เข้าใจ๋รีบทำ อันนั้นแหละ เจ้า อยู่ เออ เจ้าก็ขอขอบคุณ เจ้าขอขอบคุณทุกสถานี เออ ทุกคลื่น ทุกรายก๋าน แม่น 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 อนุโมทนา อันตี้เปิ้นมาเป๋นแสงสว่างส่องตางหื้อญาติธรรมทุกท่านทุกคนนะเจ้า สาธุ เจ้า กราบไหว้สาเจ้า สาธุเน้อ แม่เมาขี้เหล็กนะ แม่ปราณีเนาะ เอ้า เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่หลวงสายฝนกา เจ้า แม่หลวงสายฝน ได้ออกต๋นเดียวนะ ได้ออกต๋นเดียว ง่อมมาเน้อ เจ้า ง่อมสุด ได้ออกต๋นเดียว มุงยังได้นั่นน่ะ เจ้า แต่ เออ กู้เตื้อได้ออกสามต๋น สถานก๋ารณ์ดีเลยเนาะ แม่น แม่น สถานก๋ารณ์บ่ดีเนาะ เออ เร่งมือเร่งงาน เออ โอ้ เป๋น เสี่ยงเด้อ แม่น โอ้ หลายตี้หลายตางแม่หลวงเอ้ย เจ้า เจ้า คิดหมด เออ แอดบอกหื้อแม่ปราณีเปิ้นไหลไปตี้อัน 103 ของนครหลวงนะ อ๋อ 103 ก็ออกเหมือนกั๋นกา เจ้า เจ้า เมื่อเช้าจะฟังตี้อัน 103 นะจ๊ะ อ๋อ น้ำบ่อหลวงแน่ แต่น้ำบ่อหลวงค่ะ อ๋อ 103 น้ำบ่อหลวง เปิ้นก็คือต้องขอขอบคุณเปิ้นเนาะ เจ้า สาธุ สาธุเน้อแม่ เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ ฝากไว้สาธุ เจ้า สาธุ เอา สายต่อไป เจริญปอน ไหว้สาครับพระอาจารย์ อ้าว มาแล้วโยมโควิด โอ้ ติดอยู่ ติดอยู่ เป็น 10 เตื้อพุ้นนะ เออ เด้อ แต่ความหนาวเดี๋ยวมันจะเลยติดยากหน่อยพระอาจารย์ เออ ติดยากหน่อยวันนี้นะ เออ ครับ อนุโมทนา วันนี้ก็ว่าครับ บางคนก็ตั้งเข้ากรรมอยู่บ้าน ไปวัดมันเนาะพระอาจารย์เนาะ อันก็เข้ากรรมอยู่วัด เข้ากรรมอยู่บ้าน ครับ ก็จังน้อยก็ดีแล้ว ที่เปิ้นนี้มันก็สงบเงียบไปในถนนหนตาง อันนั้นกัน นั่นกัน ผมว่า ครับ จากปีใหม่นี่ก็เอาว่า เออ ได้สบายอกสบายใจไปกันอย่างเรื่องตี้ว่า เด็กละอ่อนเขาบ่ได้แอ่ว บ่ได้ไปยุ่งก่อความวุ่นวายกั๋นนะพระอาจารย์เนาะ แม่นๆ บ่ได้ก่อความวุ่นวายหยังละปี๋นี้นะ แล้วก็ว่า เออ แล้วก็มันเฮาก็บ่ได้ปิดปุ๊บอย่างนี้ ตานบ่ได้ไปกิ๋นไปตาน มันก็ อัน นี่ก็มันเลยบ่ค่อยม่วนตี้อะ แม่น แล้วก็เข้าไปก็เข้าไป เข้าไปจะไปเข้าไปนัก เข้าไปเป๋นชุดเป๋นชุดเข้าไปอั้นกะ อ๋อครับ นะ แต่มันบ่ม่วนเหมือนว่าแบบจังอาจารย์ไปกิ๋นไปตานอย่างเดียวจังไปกู้เตื้อนะ แม่นๆๆๆ มันก็ไปกับเราพระอาจารย์แล้วเดี๋ยวนี้ แม่น บ่ได้เข้าไปยานน่ะเนาะ เขาก็ทำต๋ามกฎระเบียบก่อน เออ เนาะ เขาก็ทำต๋ามกฎระเบียบก่อนเนาะ รอหื้อมันดีขึ้นก่อนเนาะ ครับ ขอเป๋นก๋ำลังใจ๋ครับอาจารย์นะครับเน้อ สาธุเน้อ ครับผม ไหว้สาครับ สาธุ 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 เอา เจริญปอน สายต่อไปเข้ามา เจริญปอน ไหว้สาเจ้า พระอาจารย์เจ้า จากตี้ไหนก่อ จากบ้านปาง ดอยคำใต้เจ้า โอ้ บ้าน โอ้ วันนี้เหมาะ วันนี้ฟังเหมาะเจ้า อันกาบ้านปางดอยคำใต้ เจ้า โยมจื้อหยังก่อ จื้อแม่สองเป็งเจ้า แม่สองเป็งเนาะ เจ้า แม่สองเป็ง โมทนาเน้อ แม่สองเป็งเน้อ เจ้า โอ้ ดีเนาะ สดชื่นดีอ๋อ เข้าใจ๋ดี เข้าใจ๋ดีนะ ฟังชัดดีเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อยู่ดีมีสุขเน่อ แม่สมปิงเน่อ เจ้า บุญฮักษา บุญฮักษา เอาสายต่อไปเข้ามา เจริญปอน ครับ จากตี้ไหนก่อ นี่มังคลาจารย์ โอ้ ป้อเสษกา ครับ ป้อเสษฟังอยู่เนาะ ครับ ฟังอยู่นะจ๊ะ นี่มังคลาจารย์นี่ติดต๋ามตลอดเนาะ ครับ โมทนาเน่อป้อเน่อ โอ้ อยู่บนดอยนี่น่าจะปลอดภัยนักเนาะ อยู่บนดอยแค่ป้อ เออ มันอยู่ตี้สูงมันสบายดีนะน่ะ ก็นั่นนะ มันจะปลอดภัยก้าก็ฮู้เหมือนกั๋นนะ ผมว่าช่วงนี้น่าจะเย็นดีเนาะ อากาศก็ปออยู่ได้เมื่อค่ำมานี่นะ ต๋อนนี้ ครับ สบายละ โอ้ เย็น ก็ถึงอากาศตี้บ้านนี่มันฮ้อนนะเนี่ย แม่น ตี้โน่นเนี่ย แม่น เออ ป้อติดต๋ามตลอด ขอบคุณป้อเน่อนะ ครับ ครับ ดูแลสุขภาพเน่อป้อเน่อ ครับ ครับ อยู่ดีมีสุข บุญฮักษาเน่อป้อเนาะ ครับ ครับ สาธุ ป้อเสษ สิริมังคลาจารย์ดอยหล่อเนาะ เอา เจริญปอน เจ้า จากตี้ไหน จากอำเภอพานเจ้า อำเภอพาน แม่อะหยัง แม่จำเนียนเจ้า แม่จำเนียน บ้านอะหยัง โอ้ อยู่ในก๋านเนี่ยเจ้า ชุมชนผาเจ้าใหม่เจ้า ชุมชนผาเจ้าใหม่ โอ้ มา โอ้ ร้อยรอบ พันรอบ ได้เนาะ เออ อั้น อำเภอพาน แม่จำเนียนอี้กา เจ้า เออ ปิดวิทยุก่อนนะแม่ ปิดวิทยุก่อนเนาะ เออ แม่อยู่ชุมชนไหน ชุมชนผาเจ้าอี้กา ชุมชนผาเจ้าใหม่เจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า บุญฮักษา โอ้ โอ้ จะเป๋นร้อยรอบพันรอบก็จะติดได้เนาะ อาจ๋ารย์เนาะ อย่าอั้นกา เออ แต่แม่ เออ กว่าจะติดได้แม่ ติดได้แล้ว เป๋นโทรติดครั้งแรกกาแม่ ครั้งแรกเลย เออ น่ะ เขียนน่ะ โอ้ ครั้งแรกเนาะ สุดยอดนะแม่เน่อ เจ้า มีสุขเน่อแม่จำเนียน ชุมชนบ้านผา เจ้า เจ้าใหม่ อำเภอพานเนาะ เจ้า โอ้ สาธิตว่าเบอร์นี่มันแม่นก่อเนาะ เออ แม่นแล้ว แม่นแล้ว เจ้าของ เบอร์นี่ สถานีหนองบัว เออ แม่น แม่น สถานีหนองบัว ป้อประสิทธิ์เปิ้นโทรมาตะกี้แล้ว เจ้า เออ ของคุณโยมดารุณีเนี่ย เปิ้นดูแลสถานี นั่งฟัง ฟัง โอ้ย ชอบอกชอบใจ๋ เจ็บอกเจ็บใจ๋ อั้นกาแม่ เออ อั้น เจ้า เออ ดี อายุ 78 เนาะ 78 โอ้ ฟังธรรมะดีแล้วแม่เหย เจ้า บุญฮักษาแม่เน่อ เจ้า สาธุ เป๋นกั๋นเน่อ สาธุ สาธุเน่อ แม่จำเนียนเน่อ เจ้า เจ้า สาธุ เอา อยู่ดีมีสุข บุญฮักษา เอา เข้ามาใหม่เลย 089 262 4999 นะ โทรเข้ามาได้ โจนกั๋นนัก โจนกั๋นหลาย จะฮับแหมสักสองสามสายเนาะ ญาติโยมศรัทธา เวลาก็ไล่เข้ามาติ๊กๆ ศรัทธา ใก้เดิ็กเข้ามาแล้วนะ เวลาก็ใก้จะหมดเข้ามานะแกเน่อ ศรัทธาเน่อ ได้แหมอยู่ ตะกี้โจนกั๋นหลายสาย ใผบ่ติดก็ต๋อนนี้ว่างปอดี ใผตี้โทรเข้ามาบ่ติดก็โทรต๋อนนี้เน่อ ศรัทธาเน่อนะ มาอู้จ๋ากั๋นต๋อนนี้นะ ค่อยอู้จ๋ากั๋นไป ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เจริญปอน ไหว้สาเจ้าต้าน โอ้ แม่คำปันกา เจ้า แม่คำปัน บ้านเหล่าสันปิงเนาะ เจ้า เป๋นใดพ่องแม่ สบายดีเนาะ สบายดีเจ้า เออ ฟังอยู่แม่เนาะ เจ้า ฟัง เมื่อเจ๊านี้แม่ก็ฟัง นั่นกา บ่ได้โทรหาต้านเลย อ๋อ อั้น อยู่ดีมีสุขเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า บุญฮักษา บุญฮักษา แม่คำปัน บ้านเหล่าสันปิง อำเภอป่าซาง เอา เจริญปอน ไหว้สาเจ้า จากตี้ไหนแม่ เจ้า จากหนองบัวคำนี้เจ้า โอ้ แม่หยังก่อ หนองบัวคำอะ แม่แก้วเจ้า แม่แก้ว หนองบัวคำ อำเภอลี้เนาะ เจ้า ฟังธรรมะก็ม่วน ม่วนดีเนาะแม่เนาะ เจ้า เป๋นก๋ำลังใจ๋ สาธุ ได้ปฏิบัติ ได้ปฏิบัติอย่างต้านว่าเนาะ เออ อาก๋านแม่ไปปฏิบัติเอาอันเน่อแม่เน่อ เจ้า ปฏิบัติอยู่คนเดียวนะเจ้า นะเจ้า เออ อันกา อันกา ปฏิบัติตี้บ้านนั่นแหละแม่ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า พระอาจารย์ อยู่ดีมีสุขเหมือนกั๋นนะเจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน เจ้า จากตี้ไหน เอาดังๆ หน่อยเน่อ อยู่เมืองพานเจ้า อยู่เมืองพาน แม่หยัง จื้อหยังก่อ แม่ช่วย แม่หยังก่อ แม่ช่วย แม่จูไว เจ้า แม่จูไว บ้านอะหยังแม่ บ้าน บ้านเหมืองง่าเจ้า บ้านเหมืองง่าเนาะ โอ้ บ้านเหมืองง่าก็มีแล้วปู๊นน่ะ เขาฟังกั๋นหลายอยู่ ฟังกั๋นกู้มื้อ อั้นกาแม่ บ้าน โอ้ ฟังกั๋นนักอยู่เนาะ เจ้า แต่มันบ่ได้โทร มันได้โทร อ๋อ ขอบคุณเน่อแม่จูไวเน่อ เจ้า บ้านเหมืองง่า อำเภอพาน โอ้ พานวันนี้มาหลายเหมือนกั๋นเน่อ เจริญปอนเน่อแม่เน่อ เจ้า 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 เอา เจริญปอน สายต่อไปเข้ามาเลย ครับ กราบไหว้สาต้านอาจ๋ารย์วรรณชัยครับผม โอ้ นี่จากตี้ไหนฮะนี่ อ๋อ สันเหมืองเวียงหนองล่องครับ โอ้ สันเหมือง จื้อหยังก่อ อ๋อ สามเณรกา สามเณรรักครับผม สามเณรกา ครับผม โอ้ สามเณรเอารัก โอ้ เป๋นไงพ่อง สามเณร สบายดีกา ครับ ก็สบายดีครับ ก็ฟังอาจ๋ารย์อยู่เน่อ สาธุเน่อ ขอบคุณอนุโมทนาเนาะ ครับผม ก็เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ สาธุ อนุโมทนาเน่อ ครับผม กราบไหว้สาครับ สาธุ นี่สามเณรเปิ้นก็ฟังเนาะ เอ้า สายต่อไป เจริญปอน กราบไหว้สาเจ้า จากตี้ไหนขอ ภูกำยาวเจ้า โอ้ มาไก๋ภูกำยาวนี่ฟังกั๋นหลายอยู่ก้า บ่ได้ฮับสายกำเตื้อนี่ เจ้า ฟังหลายอยู่เจ้า เออ แม่หยัง โทรบ่ติดเนาะ แม่หยังก่อ แม่ก้ำเจ้า แม่ก้ำเนาะ โอ้ แม่ก้ำ บ้านอะหยัง เจ้า บ้านอะหยัง บ้านห้วยแก้วหลวงเจ้า บ้านห้วยแก้วหลวงเนาะ เจ้า บ้านห้วยแก้วหลวง โอ้ ภูกำยาวก่อนเน่อนี่นะ เจ้า โอ้ ม่วนดีเจ้า อันนี้ฟังธรรมะเขาก็เข้าใจ๋ดีเจ้า โอ้ สาธุ สาธุเน่อนะ เจ้า อนุโมทนา โอ้ ภูกำยาวก็ฟังไปเถิงเหมือนกั๋นเนาะนี่ โอ้ ฟังกั๋นนักกั๋นหลายอยู่เจ้า อ๋อ อยู่ดีมีสุขเน่อ บ้านห้วยแก้วหลวงเน่อ แม่ก้ำเนาะ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอ้า วันนี้จะฮับสายไปเรื่อยๆ ใก้มานะแก้ละ เอ้า สายต่อไป เจริญปอน กราบไหว้สาพระอาจ๋ารย์ โอ้ จากตี้ไหนฮะ เจดีย์ ป้อบุญตาน ป้อบุญตาน เจดีย์สามยอดเนาะ ครับ ฟังอยู่เนาะป้อเนาะ ฟังแต่เจ๊า แต่ทานข้าวยาก